คนลืมบุญลืมคุณของต้าน เพราะว่าต้านนี่เป๋นปูชนียบุคคลตี้มหาบุญคุณ อันยิ่งใหญ่ใก้ชิด สนิทแน่นแฟ้นกับเฮามากตี้สุดนะ ถ้าว่าเฮาบ่เคารพปู๋จานับถือต้านแล้ว สิ่งศักดิ์สิทธิ์ตังหลายเน่อ อื่นๆ ตี้มีอยู่ในโลกนี้นะ เฮาก็เตียวไปเซาะแสวงหา เปื้อเคารพปู๋จาทุกอย่าง เมื่อเจื้อวัน ทุกเมื่อเจื้อวันนะ ก็บ่มีก้า นี่ ถ้าเฮานับถือคุณปิตามารดาป้อแม่ สิ่งศักดิ์สิทธิ์ก็บ่คุ้มครองเฮาอี้นะ ก็บ่มีความหมายสำคัญสำหรับเฮาเลยนะ บ่มีความสำคัญสำหรับเฮาเลย บ่จ๋ำเป๋นจะต้องเตียวไปเคารพปู๋จาอีกต่อไปนะ สิ่งศักดิ์สิทธิ์นะ ก็เฮาบ่ฮู้คุณฮู้บุญป้อแม่นี่นะ ป้อแม่นี่เป๋นครูเก๊าโด เป๋นพระเจ้าคินเนาะนะเนี่ย เปิ้นว่าเป๋นพระเจ้าคินเนาะนะ แล้วก็พร้อมกั๋นนี่นะ ถ้าเฮาเกิด เฮาก็บ่ควรดุด่าว่ากล่าวลบหลู่เบียดเบียนรังแกเนรคุณต้านเน่อ บางพ่องนี่ด่าป้อตี๋แม่ ด่าป้อด่าแม่นี่มอกน้องนี่ก็มีนะ ตี้อื่นปู๊นจะมีบ้านเฮาแหละ จะดีกว่าหลายๆ นะแกมันก็หมู่นี้ ไปเบียดเบียนไปด่าป้อตี๋แม่นี่บ่ได้กำแล้ว ศรัทธา กันเฮาไปบุบป้อตี๋แม่จะหื้ออี้นะ แหมหน่อยนะ ลูกเฮาเนี่ยมันจะมาเยียะอย่างเฮานั่นเนาะ มันตึงหันมาหลายๆ แล้ว ไอ้หลวงเปิ้นว่านะ มันตึงแตนจาติเนี่ย ทำคุณกับป้อกับแม่เนี่ย มันตึงแตนจาติเนี่ยนะ เป๋นกรรมติดหัวจะโหลดเด้อโด แต่ตรงกั๋นข้าม ถ้าบุคคลใดตี้ไปโป๋ป้อโป๋แม่ เปิ้นเจ็บไข้ได้พยาธิ อุ้มลุกปลุกนอน เจ็ดเนื้อเจ็ดโต ป้อนน้ำป้อนข้าวไอ้นะ โป๊ดโธ่ ลูกคนนั้นนี่บ่ตกตุ๊กข์ได้ยากเน่อ จักก๋านกุงรุ่งเรืองเจริญก้าวหน้า ปารมีธรรมตั๋วนั้นจะมาคุ้มครองเน่อ บ่ควรตี้ไปเนรคุณต้านผู้บังเกิดเกล้าของเฮาเป๋นอันขาดเน่อ ถ้าเฮากระทำ เฮาก็จะไปตกหม้อนรก ทั้งเป๋นทั้งจาติปัจจุบันเนี่ยนะ แถมหน่อยนะ ลูกเฮาเนี่ยมาตอบสนองเองนะ แม้ว่าเฮาจะดำเนินชีวิต ประกอบกิจการงาน จะทำก๋านก๊าก๋านขายใดๆ ก็บ่เจริญก้าวหน้า อี้ดูเปิ้นว่านะ จะบ่เจริญก้าวหน้า ต๋ำแหน่งหน้าตี้ก๋านงานก็จะตกต่ำสุดลงไปอย่างทันตาเห็นว่าดู แต่ตรงกั๋นข้าม ถ้าเฮาได้กรุณาโปรดทราบอี้ดู แล้วก็พิจารณาใคร่ครวญดีแล้ว ได้ประพฤติปฏิบัติต๋ามธรรมะข้อนี้นะ เฮาอุปัฏฐากอุปถัมภ์ป้อแม่ หื้อเปิ้นได้อยู่ดีมีสุข เฮาก็จะประสบแต่ความสุข ความเจริญ วิวัฒนาสถาพรยิ่งๆ ขึ้นไป นี่ เพราะเหตุว่าพระอรหันตาตี้บ้านก็คือบิดามารดาป้อแม่เนี่ย ผู้บังเกิดเกล้าของเฮา ลูกคือตั๋วเฮาอะ ลูกก็คือตั๋วเฮา จึงควรเคารพปู๋จาเทิดทูน เลี้ยงป้อเลี้ยงแม่ ดูแลอุปการะต้านหื้อมากตี้สุด เพราะต้านเป๋นพระเจ้าองค์แรกของ แล้วก็องค์เดียวเนี่ย ตี้เฮามีอยู่นะ ถ้าหากว่าป้อแม่เฮาล่วงลับดับขันธ์ไปนี่ ไปเต๊อะ ห่อข้าวไปร้อยห่อปันห่อ ไปเซาะผ่อในโลกนี่นะ ว่าตึงเหมือนป้อเหมือนแม่เฮาสักคนน่ะ ตึงเหมือนป้อเหมือนแม่นะ ห่อข้าวไปเซาะหาตึงปะไอ้นะ อันนี้เฮาก็เป๋นผู้ลูกนั่นเอง สาธุ สาธุ นี่จบไปบทเด้อ มีคติธรรมคำคมของป้อครูแถมนะ เปิ้นก็บอกว่า ขอหื้อเฮาฮู้จักป้อแม่ในฐานะตี้ว่า น่ะ เป๋นพระพรหมในบ้าน เป๋นพระอรหันต์ในเรือน เป๋นผู้ให้ชีวิตเลือดเนื้อแก่เรา ดีก็ดีแล้ว นี่ พระธรรมสิงหบุราจารย์ วัดป่าอัมพวันเนาะ อันนี้ก็จบลงไป ศรัทธาญาติโยมตังหลาย โอ้ หนังสือนี่ดีแต๊เน่อ ของป้อครูศรีนวล แก้วสุข อันนี้เปิ้นมอบหื้อตุ๊ลุงสองเล่มมาละนะ ก็เอาสลับกั๋นไปนะ เป๋นครูดีเด่นของจังหวัดละปูน อุบาสกดีเด่นของจังหวัดสิงห์บุรีตวย แล้วก็ศูนย์ผู้สูงอายุดีเด่นจังหวัดลำพูน ปอดีเด่นระดับชาติ ผู้สูงอายุดีเด่นระดับชาติ คุณธรรมดีเด่นระดับชาติ อันนี้ตี้มาตี้ไปของป้อครูศรีนวล แก้วสุข น้ำดิบน้อยเนาะ แต่ก่อนตุ๊ลุงเป๋น ยังได้บวชตวยนะ ก็ไปเกยหันป้อครู ยังเฮียนหนังสืออยู่ เปิ้นก็เป๋นครูสอนเนาะ แล้วก็ แต่ว่าจะเป๋นในงานหยังต่างๆ มาบวชใหม่ ก็มาฟัง เฮาเตยไปฮับตานตี้หั้นตี้นี่ ป้อครูเปิ้นจะเป๋นโฆษกโด ในงานบุญต่างๆ งานบุญต่างๆ บ่ว่างานขาวดำ งานมงคล งานอวมงคลนะ ป้อครูเปิ้นจ่างอู้จ่างจา ศาสนพิธีต่างๆ โอ้ เปิ้นลำดับได้ดี เหมือนกับป้อครูโอนเอ๊ะกะ แม่แตงนี่นะ อันนี้เปิ้นได้ฮู้จักกั๋นอยู่กั๋นเนาะ ป้อครูโอนกับป้อครูศรีนวลน่ะ แล้วก็ฮู้จักแถมต้านนึ่งนะ ป้อครูหาญ อุ่นโพธิ์นี่ เมื่อก่อนนี่นะ โต้นะ เปิ้นก็มักใหม่เหมือนกั๋นเน่อ เปิ้นก็อู้จะดีนะ ป้อครูหาญ อุ่นโพธิ์นะ เกยกั๋นดีอะนะ ตุ๊ลุงจ๋ำได้ว่าได้อัน ได้ของดีของเปิ้นมากำนึ่ง ของดีหยัง กำกลอนโด กำกลอนเปิ้นสอนหื้อตุ๊ลุงนะ อันเนี้ย ตุ๊หนานเอ๋ยนะ เป๋นกำกลอนเน่อ ป่าจ๊านายนะ โอ้ ติดปากแค่กำเดียวเลย อุ้มได้เลยนะ ตุ๊ลุงจะอ่านหื้อฟังเนี่ย ป้อครูหาญ อุ่นโพธิ์ เปิ้นมอบถวายหื้อตุ๊ลุง ป่าเอ๋ยป่าช้าเนี่ย เปิ้นตึงเอานี่มาว่าโด เป็นศาลาหลังสุดท้ายของชายหญิงเนี่ยนะ มีอำนาจชาติยศปรากฏยิ่ง นอนตายนิ่งให้เขาเผาเท่าเทียมกัน ไอ้โด เปิ้นแต่งนะ เมื่อไม่ตายต่างมุ่งหมายกายของข้า นี่ เพราะตัณหาพาความคิดให้ผิดผัน ในที่สุดหยุดแค่ตายเหมือนๆ กัน อย่าหุนหันดันดื้อถือดีเอ่ย โต้ คติเตือนใจ๋แต๊ๆ จ๋ำได้โต้ ดู ต้องมาบวชใหม่แล้วเนี่ยนะ ป้อครูหาญ อุ่นโพธิ์เนี่ย เปิ้นก็ได้ละสังขารไปเมินละนะ ศรัทธาญาติโยมเนาะ ก็ว่ากั๋นไป ในวันนี้ก็เป๋นวันอังคาร วันอังคารวันนี้ก็ได้มาเข้าสู่รายก๋าน กับศรัทธาญาติโยมมาอู้มาจ๋า นำเอาสาระเล็กๆ น้อยๆ นะ มาเล่าสู่จู้กั๋นฟัง ศรัทธาได้ยินได้ฟังกั๋นออกอากาศ ผ่านไปหลายอำเภอหลายจังหวัดเนาะ บ่ว่าจะเป๋นตางเมืองฝางก็ดี ลำปาง เจียงฮาย ตางองคลุงในเมือง โพดแผวปุ้น แม่แจ่ม ช่วงระยะมอก 3 โมง 4 โมงนี่ เปิ้นเปิดวิทยุบ่หลายเต๊อะ นะ เปิ้นเปิดวิทยุยามหลาย กั๋น 5 โมงไปนี่ ปะโธ่ หนักเน่อ ศรัทธาเน่อ 5 โมงไปนี่นะ อาจจะมีก๋านเปิดวิทยุกั๋นหนักหลายแต๊ๆ เนาะ ศรัทธาญาติโยมตังหลาย ฉะนั้นศรัทธาญาติโยมก็ฟังกั๋นไปเนาะ ครูบาอาจ๋ารย์เปิ้นมาออกรายก๋านนะ บางต๋นบางองค์นั้นเปิ้นก็ได้มาเอาธรรมมาเตสน์มาเตสนา มรดกธรรมกำสอนพ่องก้าเนาะ แล้วก็เอาธรรมบรรยาย เล่าข่าวพ่องก้า มันตึงสัปปะ ถ้าฟังไปเต๊อะเนาะ หลากหลายเนาะ ศรัทธาเนาะ เฮาฮู้จักกั๋นในคืนเนี่ยกั๋นนะ บางพ่องก็ฮู้จักหน้าจักต๋า ฮู้จักกะเสงเนี่ยนะ อย่างคืนตี้นี่ก็มีกะตุ๊ลุงเนี่ยนะ อู้บ่เหมือนเปิ้นนี่นะ ศรัทธา มาหื้อมาอู้บ่เหมือนเปิ้น ก็มันเป๋นยองนี่ เปิ้นอู้ลาวกั๋นหมดอะ ตุ๊ลุงนี่อู้ยองนี่นะ อู้ลาวก็จามกั๋นนะ มาขี้ปะแลดนั่นเลย อู้ไทยซ้ำฮ้าย ป๊นเจ็ดกำอะ ว่าตึงปะแลดอะ อู้ไทยซ้ำฮ้ายแหละ กั๋นอู้ขมุนี่แควนหน่อย มันพันขมุอะลุง อ่ะ ก็ว่ากั๋นไปเนาะ ช่วงนี้ก็ตุ๊ลุงบริหารเวลามาก็จะได้จั่วโมงแล้วเนาะ ต ตุ๊ลุงก็นั่งมึน ก็กัดหลังกัดแหล่ กัดเจ็บหลังเจ็บแอว พดแผวแป๋หลังปู้นน่ะ ก็จะได้ยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสายกำกั๋นเนาะ ทำกิจธุระส่วนตั๋วแล้วจะมานั่งอู้กั๋นต่อในจั่วโมงตี้สองนี่นะ ศรัทธา จั่วโมงตี้สองนี่จะมอบยาเม็ดเนาะ ยาอายุยืนนะ มันมีอยู่ 10 เม็ดตวยกั๋นนะ แต่เป๋นจาใด ก็เดี๋ยวลองฟังก่อนเนาะ ยาอายุวัฒนมงคล ยาอายุยืนนี่นะ มันเป๋นอย่างใดก็เดี๋ยวถ้าฟังเนาะ เอาละ ตุ๊ลุงยอบยั้งสักกำก่อนเนาะ จิบน้ำจิบหนองก่อน เดี๋ยวเจริญป ายเนาะ ตุ๊ลุงก็พักครึ่ง พักเบรก พักยกนะ แล้วก็ลุกยกย้ายส่ายไปมา เตียวไปแกว่งแขนแกว่งขา นั่งมึนก็เจ็บหลังเจ็บแอวเอกอะ ยืดเส้นยืดสายหื้อหน่อย แล้วก็ไปทำกิจธุระส่วนตั๋วเรียบร้อย แล้วก็มานั่งอู้กั๋นต่อแถมเนาะ ในชั่วโมงตี้สอง ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน สัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง ก็มานั่งอู้นั่งจ๋ากับปี้น้องศรัทธาญาติโยมตังหลาย ขณะนี้เป๋นเวลาอยู่ 4 โมงเนาะ กับ 6 นาที ตี 4 แล้วเน่อ บางคนก็ลุกกั๋นมาแล้ว แต่บางคนก็ยังบ่ลุกเตอมันเจ๊าอยู่นะ บางคนนี่ก็เปิ้นจะไปทำก๋านทำงานเนาะ สามีกาภรรยาเปิ้นไปทำงานราชก๋าน เปิ้นก็ลุกเจ๊า ลุกนึ่งข้าวเป่าไฟ โดยเฉพาะป้อก๊าแม่ขายนี่ โธ่ เปิ้นตื่นเจ๊า ตื่นโต จะไปกาดไปหลีกั๋นเนาะ คนเฮาเดี๋ยวมันกิ๋นกับกาดโต เปิ้นก็จะมาถ้าซื้อข้าวซื้อของเอกอะ ซื้ออันไปทำอาหารกั๋น อันนั้นเฮาก็กิ๋นกั๋นไป ตานกั๋นไป ศรัทธา อยู่โมนกิ๋นหวานบ้านเฮาเมืองเฮานี่ โต้ภาคเหนือล้านนานี่ ปลอดภัยด้วยประก๋านทั้งปวงเนี่ย แต่ก็ขอส่งก๋ำลังใจ๋ไปตังปี้น้องเมืองน่านเน่อ ตี้เปิ้นน้ำท่วมน้ำนองก็หลาย หลายจังหวัดอยู่นะ ตี้น้ำท่วมน้ำนองเนี่ยนะ พายุพาเนี่ยนะ ก็มันก็เป๋นตี้ลุ่มตี้ลาบ ก็น้ำท่วมซ้ำซากเนาะ ศรัทธาก็ขอเป๋นก๋ำลังใจ๋ตวย เอาละ เอานี่มาว่าตำกำนึ่งก่อนเน่อ ศรัทธา เคิงแบบนี่ เคิง เรื่องสำคัญเนี่ย เคิงนี่เป๋นเรื่องสำคัญนะ เครื่อง อันนี้เป๋นละ นึ่งเคิงแบบเนี่ย เคิงแบบมันเป๋นจะใด ก็อย่างตุ๊ลุงเขาก็นุ่งสูทเหลืองอะนะ เคิงแบบตุ๊เจ้าพระเณรนะ เปิ้นก็จะมีนุ่งสูทเหลืองตกปาดราษฎรเนี่ยกะนะ เคิงแบบแต่งก๋ายออกหื้อฮู้ว่า บอกฮู้ว่าก๋านแต่งตั๋วแบบนี้ หรือว่าแบบนั้นเป๋นก๋านบ่งบอกเถิงสถานภาพว่า เฮ้อ อันนี้เป๋นนักเรียนเฮ้ย มันใส่สูทนักเรียน อันนี้เป๋นนักศึกษา เอ้ยนะ โห อันนี้เปิ้นแต่งสูทเป๋นครูนี่ เป๋นอาจ๋ารย์ อันนี้เป๋นเจ้าหน้าตี้ตำรวจ อันนี้เป๋นเจ้าหน้าตี้ทหารเนี่ย เปิ้นมี โอ้ อันนี้เป๋นนางพยาบาลเนี่ย อันนี้เป๋นนายแพทย์นี่ แล้วก็เปื้อความเป๋นระเบียบในสังคม เปิ้นมีเคิงแบบตวย ศรัทธา อย่างตุ๊ลุงไปโฮงยา บ่าเปิ้นอยู่ล้อเข็น เฮาก็ฮ้องหมอหมดอะ ตั๋วใดมาก็ฮ้องหมอหมดแหละ มันง่ายดีเนาะ ไอ้ตั๋วนั้นตี้เปิ้นอยู่ล้อเข็นตุ๊ลุงไปน่ะ ตุ๊ลุงจะไปฮ้องผมเป๋นหมอกะ เนี่ย ยกยอต่อฟ้ายเปิ้นเนาะ นี่เป๋นเคิงแบบเนาะ ศรัทธาญาติโยมเนาะ เคิงแบบบ่งบอกเถิงสถานภาพ ว่า อันนี้เป๋นนักเรียน เป๋นนักศึกษา เป๋นครูบาอาจ๋ารย์ เป๋นตำรวจทหารนี่กะ เป๋นนางพยาบาล นายแพทย์นี่นะ อันนี้คือเคิงแบบในสังคม เป๋นระเบียบเนาะ ข้อตี้สอง เคิงหมายแล้วคือหยัง เปิ้นว่าเคิงหมายเนี่ย เปิ้นบอกว่ามียศนี่ ตำแหน่งหน้าตี้ระดับใดนี่ เคิงหมายนี่นะ แล้วก็จะติดอยู่บนเคิงแบบอีกทีนึ่งนี่ ตุ๊ลุงนี่ผมจ่างเนาะ เคิงแบบนี่นะ เคิงแบบตำรวจก็ต๋าม ทหารก็ต๋าม แล้วก็สาม ข้อตี้สามเนี่ย เคิงมือเนี่ย คือเป๋นเคิงตี้บอกได้ว่า โอ้ อันนี้เป๋นอุปกรณ์ในก๋านทำมาหากิ๋น เช่น อันนี้มันเหอะ เป๋นเรือเนี่ย ฝรั่งตวยนะ เรือเนี่ยนะ โอ้ อันนี้มันค้อน อันนี้กบใส่ไม้นะ หรือว่าเต๋าไฟฟ้า โอ้ อันนี้มันเป๋นเคิงมือของช่างไม้ตวยเนี่ยนะ ไถ แล้วก็ขราด เป๋นเคิงมือของจาวนาเนี่ย เป๋นไถ เป๋นเฝอเนี่ย เป๋นเคิงมือของจาวนา แล้วก็เป๋นเคิงมือของช่างไม้ เ ป๋นเครื่องมือของ เป๋นไถ เป๋นโกรธนั่นนี่นะ แล้วก็ครูบาอาจ๋ารย์นี่ก็ต้องมีหลักวิชาความฮู้เป๋นเครื่องมือ นี่ ปัญญาดอก ตำรวจนี่ก็จะต้องมีระเบียบกฎหมาย แล้วก็ลักษณะความผิด คดีแพ่ง คดีอาญา อย่างอี้เป๋นต้น นี่ อันนี้เป๋นอันเครื่องหมายสามอย่างเนาะ ก็เดี๋ยวก็เอามาว่าแถม เอาหมออี่กำนึ่งก่อน ก็เดี๋ยวจะเอายามาจำหน่าย จะขายยากั๋นเน่อลุงเน่อ จะขายยากั๋นเน่อ ในยาอายุวัฒนมงคล เป๋นยาหยังก็เดี๋ยวลองฟังบ่เน่อศรัทธาเน่อ ลองฟังว่าเป๋นยาหยังพ่องนี่นา อ้าว ฟังยากั๋นเน่อ ยาวิเศษตี้จะชะลอความแก่ความชรา บ่ต้องมี อย. ขอรับรอง เม็ดตี้นึ่ง ฮักหื้อเป๋นเนี่ย ฮักกั๋นไว้ซะนะ รักกั๋นไว้เถิด เราเกิดร่วมแดนไทย ฮักปี้ฮักน้อง ฮักเปิ้นป้องเดียวกั๋น ความฮักมีไหน ความสุขมีตี้หั้นเน่อ ลองอิจฉาตาร้อน มีกั๋น ชิงดีชิงเด่นกั๋น จังกั๋นเนี่ยนะ พยาบาทปองร้ายกั๋น พูดว่ามันไปโม้เนี่ยบ่ได้เนาะ ศรัทธาเนาะ หื้อฮักกั๋นแป้งกั๋นเน่อ ฮักกั๋น เปิ้นว่าหื้อก็ฮักกั๋นเหมือนพี่ ดีกั๋นเหมือนน้อง ปองดองกั๋นเสมือนญาติ เฮาตึงหลายเนี่ยอยู่กั๋นรวมโลกกั๋นเนี่ย คือญาติเดียวกั๋นหมด ญาติหยัง ญาติตางธรรมเนี่ยนะ ครูบาอาจ๋ารย์เปิ้นว่าเนาะ เป๋นญาติตางธรรม แล้วข้อเม็ดตี้สอง เม็ดตี้สองหยัง เม็ดตี้สองนั้นก็คือ ใจ๋เย็นเข้าไว้ ใจ๋จุ่มๆ ใจ๋เย็นๆ นะลุงเน่อ จะไปหุนหันพลันแล่นนะ แป๋งใจ๋เย็นๆ ถ้าว่าเฮามีความใจ๋ฮ้อนนะ มีความใจ๋เหียน ใจ๋ป๊อด ใจ๋ฮ้อนนี่นะ โอ้ มันตึงโหม่น จักตอกก็เสียวหมดอะ โขดเกดนี่นะ ดีอย่างเดียวอะ ตุ๊ลุงทองว่าตำน้ำพริกมันปันเหล็กหน่อย หื้อใจ๋เย็นๆ เข้าไว้ว่ะ อ้าว ยาเม็ดตี้สามหยัง ยาเม็ดตี้สาม คลายวิตก นี่ คลายความวิตกกังวล จะไปกึ๊ดหยัง ลูกหลานเขาไปแอ่วไปแหวงก็บ่ต้องกึ๊ดนะ มันไปวิตกกังวลน่ะลุงเอ้ย ก็มันป๊นขอดมาก็ดีอะ กึ๊ดฮอดนี่แม่หลวงค่ำก่อนนะ ฮ้ายเสียงตีอะ กึ๊ดผ่อตั๋วเก่าดู เดี๋ยวนี้เนี่ย มันคูณมันต่างวัยนะ แถมหน่อยมันก็ดีอะ มันป๊นขอดมาก็ดีอะเนี่ย แล้วเม็ดตี้สี่ พกอารมณ์ขัน นี่ ศรัทธา อารมณ์ขันก็คือใค่โหอะนะ ศรัทธา ใค่โหพ่อง แปลว่าใค่โห หัวเราะต่ออายุอะ จะไปใค่โหวันค่ำเน่อลุงเน่อ เขาจะเอาไปส่งปั่วส่งปุงว่ะ พกอารมณ์ขัน สิ้นตื้นโน่ คนใค่โหนี่นะ อย่างน้อยก็เป๋นสิ้นตื้น เป๋นอะไรใค่โหอะนะ คนเส้นตื้น สิ้นเลิกนี่มันยิ้มแย้มแจ่มใสโน่ แม้นี่เปิ้นจุใค่โห มันถึงใค่โหเนี่ย มันสิ้นมันเลิก อ้าว พกอารมณ์ขันต่อไปเป๋นเม็ดตี้ห้า ยาเม็ดตี้ห้านี่หมั่นบริหารกายจิตนี่ กายจิตเฮานี่สำคัญนะ จิตกับกายเนี่ย จิตเป๋นนาย กายเป๋นบ่าวนะ คันจิตไปตางดีนะ โอ้ เปิ้นเข้ากำกั๋น เฮ้ย เฮาไปซ้าเข้าไป ซ้าเข้าจังหั้น เฮาไปสวดมนต์ตวยเปิ้นไป อันนี้จิตไปตางบุญ ตางกุศลเนาะ จูไปตางวัดตางวา คันจิตจูไปตางอบายมุขลอนะ ปะบะ เข้าบ่อนบะเนี่ย กายก็ตวยไปนี้ เนาะ อันนี้หมั่นบริหารกายจิตนะ ไปตางวัดตางวานะลุงเน่อ ต่อไปเป๋นยาเม็ดตี้หก ยาพาราเซตามอล พระไจยเล่มใด ยาเม็ดตี้หกก็คือ คิดให้ทันสมัย กึ๊ดหื้อตันสมัยพ่อง จะไปกึ๊ดดึกดำบรรพ์โบราณ เต่าล้านปี๋เนี่ย ไดโนเสาร์เต่าล้านปี๋ กึ๊ดอย่างทันสมัยพ่อง อี้กะเนาะ เม็ดตี้เจ็ดนี่ ยาเม็ดตี้เจ็ดนั้นก็คือ ยารู้จักอภัย คนเฮานี่หื้ออภัย จะมันเต๊อะอี้นะ โธ่ มันตึงบ่แค้นใผอี้นะ เปิ้นแยหื้อโตจะหื้อ เฮาก็บ่โขดบ่เกลียด ฮู้จักอภัยนะ เดี๋ยวมันผิดไป ป้อแม่อภัยหื้อลูกมันเต๊อะ มันผิดไปแล้ว ป่อยมันเต๊อะ อภัยมันเหียนะ มันฆ่ากั๋นต๋าย ป้อแม่ลูกเหมือนขี้หมูกับฮูดัง เปิ้นว่า เนาะ มันตึงแต๊ดกั๋นปุด แต๊ดอกแต๊ดใจ๋ น้ำยังแต๊ดปุดเนาะ ศรัทธา มีหั้นเติงกะเฮาว่า ตัดน้ำนี่มันตึงปุดนะ เผ่าพันธุ์เจื้อเดียวกั๋นนะ มันตัดญาติตัดขาด ญาติขาดมิตร มันแต๊ดน้ำมันบ่ปุดนะ ก้านขี้เหล้า ขี้เหล้าแซวน่ะ เด้อ ใผว่าตัดบ่ปุด ผมว่าปุดมา ใส่กั๋นมา เออ เป๋นแต๊ดปุดแล้ว เอาผ้าแวงไปฟันน้ำ มันจะปุดนี่ ไอ้น่ะ เอาน้ำแข็งก้อนกะ ก้านมากะ ขี้เหล้ามันตัดน้ำแข็งก้อนนี่ หมู่เฮาก็ก้านมากะ อ้าว ฮู้จักอภัย เม็ดตี้แปดไปเลย มันมี 10 เม็ดน่ะลุงเนาะ เม็ดตี้แปดนี่เข้าใจ๋คนอื่น นี่ เอาใจ๋เปิ้นมาใจ๋ใจ๋เฮาบ่ลุงเนาะ เฮาจะเอาใจ๋ลุง เฮาว่ามันไปได้เห็มใดเนาะ ถูก เปิ้นว่าจับใจ๋แห้งบ่แน่นใจ๋กา จับใจ๋หมอยา บ่จับใจ๋พยาธิ จับใจ๋ครูบา บ่แน่นใจ๋ผะหน่อย เอ้ยนะ เนาะ เอาใจ๋เปิ้นมาใจ๋ใส่ ใส่ใจ๋โต เปิ้นว่าใจ๋เขาใจ๋เฮา เม็ดตี้เก้า หลวง เม็ดตี้เก้า อย่าฝืนความจริงนะ โอ้ย เฮาเฒ่าแก่แหลมหมอนแล้วลุงเอ้ย สมัยแต่ก่อนนะ โอ้โธ่ คุนี่อันจะใหญ่อะ เนี่ย แบกคุอะ ก็คุมันเบาเนี่ย มันใหญ่มันแล้วมันเบา อันนี้จะไปฝืนความจริงเนอะ เม็ดตี้ 10 ไปเลย สุดท้าย สงบนิ่งให้เป็น นี่ สงบนิ่งให้เป็น นิ่มนะลุงเนอะ สงบนิ่งให้เป็น จ่ายให้เฉพาะคนที่เรารักกันเท่านั้น นี่ ฮักกั๋นแป้งกั๋น นี่ ศรัทธา จบปอดี อันนี้ เอาละ ตุ๊ลุงเจ้าว่าธรรม ขอบคุณ จบลงไปนะ ยา 10 เม็ด ยา 10 เม็ดนี่ โอ้ มึนแล้วกั๋นเนาะ แต่เมื่อปี๋ 64 มาแล้วเนาะ ต่อไปนี่ กาของวัดนี่ วัดวาอาราม นี่ วัดเป๋นศูนย์รวมจิตใจ๋เน่อ ศรัทธาญาติโยม ใผจะไปก๋ายแก่นตังวัดตังวา วัดวาอารามนี่ แต่ก่อนสมัยดำบรรพ์ ดึกดำบรรพ์นี่ เปิ้นเป๋นสถานตี้ศึกษาเนาะ เป๋นครูเป๋นบาก็ออกจากวัดจากวาเนี่ยนะ เฮียนจบตังวัดเนี่ย เปิ้นก็ไปเป๋นครูสอนได้ละ แล้วก็เป๋นอัน เป๋นตี้ชมรมฝีมือตวย แป๋งวัดแป๋งวา ก่อนนี่เปิ้นตกปันหื้อกั๋นดู เปิ้นจะแป๋งวัดเนี่ย เปิ้นปั้นบ่ดินกี่เนี่ย ตกหื้อพระเณรเฮาเนี่ยนะ ตุ๋นนั้นเอาไป 100 ก้อนก้าเนี่ย แป๋ง เปิ้นแป๋งบ่ดินกี่เมือขนาดมันจะก้อนน้อยๆ โดนนะซะนะ บางทีเปิ้นเนี่ย ลุงน้อยลุงนั้นเรียกว่าตุ๊เจ้าเมื่อก่อน เปิ้นเขียนตั๋วเมืองติดกั๋นนะ แล้วบ่าเตผ่อก๋ำแปงเนาะ ก๋ำแปงก่อนนี่เยียนปายขวางกั๋นเด้อ เปิ้นก่อขวางกั๋นเนาะ มันจะบางอย่างเดียวนะ วิหารก่อนนะ พอลอ เปิ้นก่อฝาเนี่ย ปะโธ่ ดินกี่เนี่ยเปิ้นเอาขวางกั๋นนะ ก่อขวางกั๋นเด้อ ฉะนั้นวัดนี่เป๋นศูนย์รวมจิตใจ๋เนาะ นะ อันนี้เปิ้นว่าค่าของวัด คุณค่าของวัด วัดคือบุญสถาน วัดคือบุญสถานสำราญจิต แต่กะ ไปวัดไปวาเนี่ย ใจ๋เฮาก็แช่มชื่นเบิกบานไปนะ สงบจิตสงบใจ๋ อยู่ในวิหารผ่อภาพ จิตรกรรมฝาผนังวิหารก็โม่นเนาะ พระเจ้าสิบจาติก้า พระเวสสันดรก้า ไอ้นั่นเปิ้นว่าน่ะ เฮาไปผ่อ ตี้เปิ้นว่าทิวทัศน์นั่นก็ตึงโม่นน่ะดู ป่าไม้ก้า สังกั๋นเนี่ยเนาะ แล้วก็วัด วัดคือแหล่งรวมมิตรคิดสร้างสรรค์เนี่ย ไปปะกั๋นก็ตี้วัดหั้นเนาะ ก่อนในงานวัดงานวากิ๋นแขก เปิ้นนั้นมีก๋านมีงานปอยก้า ไอ้น่ะ มีซอ มีสังฆาเนี่ย ไปปะกั๋นตี้วัดหั้นเนาะ เนี่ย จะไปฟังเตสน์ฟังธรรมก้านี่ เดินจีก้าเนี่ย เปิ้นก็ไปฟังเตสน์ฟังธรรม จิบอกไฟกั๋นก้า ก็ตี้วัดหั้นแล้วเนาะ แล้วก็วัดเป๋นต้นแบบอย่างทางชีวันเนี่ย เป๋นต้นแบบเนาะ วัดนะ วัดวาอาราม วัดคือแดนสวรรค์อนันตคุณเนี่ย เป๋นแสงสว่างในตังวัดตังวา เป๋น เป๋นอนันตคุณ เป๋นสวรรค์ว่ะ แดนสวรรค์ วัดคือศูนย์รวมใจ๋ไทยทั้งชาติ นี่ วัดวาอารามนะ ศรัทธาญาติโยม มีหลาย ก่อนคนเฒ่าสมัยแต่ก่อนนี่เปิ้นมาบวชเป๋นตุ๊เป๋นเจ้านะ เปิ้นจะเขียนธรรมไว้ดู เขียนธรรมไว้ เขียนตั๋วเมืองนี่นะ ก่อนตุ๊ลุงยังได้อ่านอยู่เนี่ย เขียนไว้เป๋นตั๋วเมือง ใผเขียนในยามใด ยามกลางคืนเปิ้นก็ว่าเหมือนกั๋นนะ โธ่ เขียนธรรมน่ะ เป๋นผูก เป๋นผูกนำก่อนนะ เอาตั๋วเมืองนี่นะ เปิ้นจ๋าร เปิ้นเขียน เขียนธรรมไว้ แล้วก็วัดคือแดนนักปราชญ์ประกาศหนุน นี่ เปิ้นมาอยู่วัดอยู่วาก็ศึกษาฮ่ำเฮน สาธุเจ้าครูบาอาจ๋ารย์นี่เปิ้นก็มีบารมีบ่เหมือนกั๋น บางพ่องบางต๋นบางองค์ก็บารมีไปตางกึ๊ดสร้างห้างแป๋ง แป๋งวัดแป๋งวา ออกแบบออกแปลน นี่ แป๋งอันนั้นแป๋งอันนี้ อันนี้เปิ้นมีศิลป์ไปตางแป๋งนะ ตางสร้าง บางต๋นก็มีบารมีไปตางเป๋นองค์เทศน์ก้า เอ้ยนะเนาะ องค์เทศน์ องค์สวดเนี่ยนะ มันจะเหมือนกั๋น เปิ้นแป๋งมาเหมือนกั๋นนะ องค์สวด องค์เทศน์เนี่ย องค์ตี้หุมฮัก อนุรักษ์ฮักษาวัฒนธรรมประเพณีนะ ก๋องหลวงล้านนาก้าอะ มันหุมบ่เหมือนกั๋นเนาะ ศรัทธา เปิ้นมันหุมมามันต่างกั๋นหน่อยนะ แล้วก็วัดเป๋นแดนเมตตาเนื้อนาบุญ นี่ เอาลูกเอาหลานมาบวช มาศึกษาฮ่ำเฮน มาสู่ร่มผ้ากาสาวพัสตร์ เป๋นศาสนาทายาท เป๋นญาติตางธรรม บางพ่องก็บ่เกยไปวัดไปวา เอาลูกเอาหลานมาบวช โอ้ เลยหมั่นไปวัดไปวา มาตวยลูกตวยหลานนะ ลูกหลานมาบวชก็ตวยลูกตวยหลานมา นี่ อี้ดู มาย้อนลูกหลานจูงมา ผ้าเหลืองนี่นะ อันนี้ก็คือวัดเป๋นแหล่งเมตตาเนื้อนาบุญ เป๋นเนื้อนาบุญเนาะ ศรัทธาญาติโยม แล้ววัดคือแดนอดูลจำรูญธรรม นี่ มาศึกษาน้ำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้าอีกอะ อยากมาฝึกสวดฝึกเตสน์ เตสน์น้ำเตสน์ธรรม อย่างตุ๊ลุง ก็ได้รับมอบหมายจากหลวงพ่อนะ เอาตุ๊น้อยวันนี้ไปฝึกเตสน์ธรรมเนาะตุ๊ลุงนะ ตุ๊เจ้าก็มาฝึกเตสน์ธรรมตี้ตุ๊ลุงนี่ เอาไปเตสน์วันศีลแล้วสองตุ๊นแล้ว ศีลหน้าแถมตุ๊นนึ่งอะ มันตุ๊ใหม่มันมีสองสามตุ๊น สามสี่ตุ๊นเนาะ ก่อนนะตุ๊ลุงก็ไปฝึกอย่างเขาอะนะ ตั้งนะโมก็นะโมตัสสะธุ เมื่อก่อนนี่มันเปิ้นแป๋งไปว่าเปิ้นเขียนไว้ มัน อันนี้เนาะ เปิ้นเขียนไว้เป๋นอันนี่กะ เปิ้นจ่ายอไว้มันได้ แต่นะโมตัสสะภะคะวะโตนั่นน่ะ เขียนว่านะโมตัสสะธุ ป้อเฒ่าบอกกะนี่ ป้อครูเดินเนี่ย อ้าว แดนอดูลจำรูญธรรมเน่อ วัดคือรากฐานคำศึกษา นี่ มันศึกษานี่หมดอะ ศรัทธา ตี้วัดวาอารามเนี่ย มันมีศูนย์รวมเนาะ เฮาจะมาศึกษาสังฆะพุทธประวัติกา ประวัติหยังพระพุทธเจ้า ประวัติพระเจ้า 10 จาติกา อะ หรือว่าจะมาศึกษาพระเวสสันดรกาเนี่ย พอในภาพในวิหารอธิบายไปต๋ามภาพก็ได้นะ ภาพในวิหาร ภาพก๋ำแปง ก๋ำสังฆาศาลา โรงโบสถ์ แล้วก็เป๋นตี้สถานตี้ศึกษาเนาะ เป๋นรากฐานแห่งก๋านศึกษา เป๋นแหล่งเรียนรู้อี้นะ เปิ้นว่านะ ก็ใค่หันพิพิธภัณฑ์พระพุทธรูปเจ้าปางต่างๆ เป๋นแก้วเป๋นหินก้ำสันนะ ปู๊นไปวัดมอนห้วยแก้วปู๊น วัดมอนห้วยแก้ว อาจ๋ารย์สมหวังเนี่ย เปิ้นแป๋งเป๋นจุดเป๋นจุดไว้ในวิหารน่ะ ปู๊นเนาะ แหล่งก๋านศึกษาแต๊ๆ นะ ใผใค่หันป๋าเหยียนเผอก้าประวัติศาสตร์มาก็ไปปู๊น ไปตี้วัดหยังก่อนี่ หลายตุงฟ้าบดปู๊นน่ะ เอี้ย ศรัทธา เปิ้นจะมีไว้ดอก หนองหลุมก้ามันเป๋นจาใด เอี้ย แหล่งเรียนฮู้แต๊ๆ ในวัดในวาโขงแก้วตังสามนี่นะ ต้าวตังสี่นี่มีหยังพ่องเนี่ย เปิ้นก็มีโด มีประวัติโด พระพุทธเจ้านี่ซ้ายขวานี่เป๋นอัครสาวก เปิ้นมีโด ศรัทธาเนาะ แม้แต่พระพุทธรูปองค์นึ่งนะ ตั้งแต่จิกเมาลีลงมาเนี่ย เปิ้นมีความหมายเหมือนกั๋นนะ ตุ๊ลุงก็เอาหนังสือของพระครูศรีโนนแก้วสุขเนี่ยมาอธิบายแล้วสองเตื้อแล้วเนาะ แหมสักหว่างจะเอากำนกลืมแฮ้ว สว่าง สว่างก็เอามาจ๋านในกำไว้นะ โห อันนี้มันเคยได้ยินแล้ว ตุ๊ใผเล่าไหนอะ แม่หลวงเขาจะลืม มาลืมต๋ามกำไว้นะเนาะ วัดคือรากฐานคำศึกษาเนาะ แล้วก็วัดคือสรรพวิชาพาอิ่มหนำ เนี่ย ก็วิชาหยังต่างๆ เนี่ยอยู่ในนี่หมดอะ เตียนวัดพระธาตุดอยน้อยนี่ก็เป๋นแหล่งเรียนฮู้เหมือนกั๋นเน่อ หลวงพ่อเปิ้นเป๋นสล่านี่เนาะ แป๋งบุษบกกา แป๋งแผวเฮือ แล้วก็แป๋งอันนี้กะ แป๋งอันนี้ แป๋งวิหารน่ะ นะ แป๋งวิหาร แป๋งอันเนี่ย เปิ้นเป๋นช่างไม้โด ช่างไม้ช่างปูนน่ะได้หมดอะนะ แป๋งฉัตรกา แป๋งสัพพะทนกานะ ตุ๊ลุงนี่บ่จักสักอย่างอะ พญาปึก แล้วก็วัดคือศิลปะวรรณกรรม นี่ วรรณกรรม เอ๊ะ วรรณกรรมนี่ เป๋นกำอู้กะฮะ อนุรักษ์วรรณกรรมน่ะ คือกำอู้อะ ใจ้กะ วรรณกรรม วัฒนธรรม เนี่ย อย่างตุ๊ลุงนี่ อนุรักษ์วรรณกรรม คือภาษา ภาคภาษา ภาษายองเนี่ย หลวงพ่อเปิ้นบังคับ เอาเสียงในฟิล์มเน่อ จะไปมาอู้ลาวได้เปิ้นเนี่ย เนาะ ตุ๊ลุงก็เลยอู้ยองไว้เนี่ยนะ ยอง กำยอง ถ้ายองบ่อู้ แล้วใผจะมาอู้นะ เอี้ย เนาะ อู้กำยอง อนุรักษ์ภาษายอง แต่ก็พยายามอู้จ๊าๆ นะ เอาเต๊อะ เปิ้นบ่ฟังบ่ฮู้เรื่องอะนะ เปิ้นฟังบ่แต้นนี่เด้อเนาะ บ่แต้นคือไม่ทันอะ แต่ก็พยายามอู้จ๊าๆ ตุ๊ลุงในปกตินี่มันอู้โวยอะ กั๋นยองต่อยองอู้กั๋นเนี่ย คนลาวไปฟังเนี่ยบ่ฮู้เรื่องนะ คนเมืองนี่นะ ไปฟังบ่ฮู้เรื่อง มันยองต่อยองอู้กั๋นเนี่ย มันซ้ำใส่กั๋นโอ้ เหมือนกับมัน ปี้น้องไตอะ ก็ไปอู้ใส่กั๋น เฮาฟังบ่ฮู้เรื่องนะ อ้าว สุดท้าย วัดจึงมีคุณค่าสูงสุดท้นจะบรรยาย นี่ อันนี้นะ ศรัทธา เขาทาเหมือนกั๋นเน่อ เขียนไว้เมินแล้วเนาะ ตั้งแต่ปี๋ 63 อะเนาะ ครูบาเดช ตวยเวงป่าเป่าด้วยนะ ส่งมานะ ครูบาเดชเนี่ยอยู่วัดอันดอนจันทน์นะ ตุ๊ลุงก็จดไว้อะนะ เอามาเล่าต๋อนเนี่ย ตุ๊ลุงนี่มันขี้กำ มันขี้อันตึกอะ มันขี้อู้กำตึก กำมันตึกแล้วมันจางเยียะ เกิ่ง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 เน่อ มันขี้อู้กำตึกนี่นะ เอาเนียมกำนี่ก่อน เนี่ย เฮาสู่จู้กั๋นฟังแล้วเนาะ เป๋นกู่เป๋นกิมกั๋นก่อนแจ้ง เอาขี้เกียจเป๋นแมลงวัน ขยันเป๋นแมลงผึ้ง นี่ เอาขี้เกียจขี้คร้านเนี่ย เฮาจะเป๋นจาใด ถ้าว่าขี้คร้าน ขี้สามก๋อง อย่างอาจ๋ารย์พระครูวรธรรมอำนาจเกยเตศน์ตุ๊ลุงฟัง เอ๊ะ ขี้หลิ้น ขี้เหล้า ขี้คร้านนี่ก็ฮะเนาะ อันขี้หลิ้นนี่ก็หลิ้นได้ก็เป๋นดีนะ คันหลิ้นบ่ได้ก็แห้วอะเน่อ ขี้เหล้าก็ ขี้เหล้าก็กิ๋นไอ้อื้อไป กั๋นว่าขี้หลิ้นนี่นะ ขี้คร้านเนี่ย ขี้คร้านนี่ไปอยู่กับใผตี้ไหน เปิ้นก็บ่สู้เหมือนกั๋นเน่อ ศรัทธาเนาะ กิ๋น กิ๋น แอ่ว แอ่ว ตึงคาบมาก็มากิ๋น กิ๋นแล้วก็แอ่วแถมนี่นะ ไปเยียะก๋านทำงานนี่นะ ขี้เกียจเป๋นแมลงวัน ขยันเป๋นแมลงผึ้ง คุณสมบัติของแมลงนั้นก็คือขี้คร้านเนาะ นึ่ง อู้เถิงว่าแมลงนี่นะ ศรัทธา แมลงวัน แมลงผึ้งหยังก็ต๋ามเน่อ แมงหิ่งห้อยนี่มันไปไหนหมดหาเนาะ เมื่อก่อนนี่นักนะ เมื่อค่ำยามคืนเนี่ย มามิบ มามิบนะ ว่าไปตางก๋างตุงก๋างนาก็ต๋ามเต๊อะนะ หิ่งห้อยชมดงเนี่ยเปิ้นว่าเนาะ แมงหิ่งห้อยมันมีไฟในตั๋วเนี่ย มับมิบ มับมิบนะหลวง ก่อนตุ๊ลุงยับได้ เอามาไว้ในสุดอะ ในมุ้งนะ อันนี้ผ่อไปนิมนต์ก่อน ไฟฟ้ามีน้ำมับ มีมับ เอาเขาเดิ็กมามันดับเฮ้ย บ่ได้กั๋วไฟมันเสีย ก็ว่ามันมีไหน เปื้อมันแหมบอยู่ตี้จอก ตี้เจสุดอะ เออ มันก็ได้อยู่กั๋วไฟมันเสียเนาะ แบตเตอรี่มันจะหมด เออ กำก่อนนี่แจ้งจะได้มับมิบ มับมิบ เออ อย่างไฟกระพริบอะ ไฟมันโมน ไฟมันโนนนะเนาะ แสงมันโนนนะ แมงหิ่งห้อย เดี๋ยวนี้มีเหาะ เออ มันไปไหนแหมหมด บ่จิบเจื้อกับก็ย้อน ยาแมลงนี่จ๊ะ เออ แต่หิ่งห้อยนี่นะ แล้วก็คุณสมบัติแมลง นั้นก็คือ นึ่ง ขี้คร้าน แน่ สอง ชอบขโมยเขากิ๋น อันนี้ถือว่าแมลงวันนะ สาม ชอบของเหม็น นี่ อันนี้เป๋นอันแมลงวันนะ แมลงวันนี่ขี้คร้านนึ่งเนาะ ชอบขโมยเขากิ๋นนึ่งเนาะ แล้วก็ชอบของเหม็นนึ่ง นี่ อ้าว ต่อไปคุณสมบัติของแมลงผึ้ง ผึ้งนี่คักเน่อ คือนึ่ง มีความขยันว่ะ ผึ้งนี่มันไปเอาเกสรดอกไม้เนี่ย มันบ่ใจ้ธรรมดาเนี่ยซะนะ มันจะเอามาติดๆ ไว้ตี้แข้งมันน่ะ ติด อย่างขีดตังนี้อะนะ ขีดตังนี้ แมงขีดตังนี้ มันจะเอามาติดไว้ตี้แข้งมัน แล้วก็เอาไปในเลี้ยงลูกเลี้ยงเต้ามัน ผึ้งนี่นะ ผึ้งนี่ นี่ จะไปหื้อมันจี้เนาะ จี้โตนะ เดี๋ยวมันมาหมู่แล้วเน่อซะนะ เออ เดิมก่อนนี่นะ โอ้ย ทหารเจ้าปอ มันมาจับ มันมาติดอยู่ตี้ เนี่ย เหมือนเพลงอะ พระธาตุสีทองนะ มองเห็น ผึ้งทำรังเลยนะ มันแป๋งฮังอยู่บนเจดีย์ แล้วมันบ่สอบ ผึ้งนี่มันบ่สอบอันนี้เน่อ เครื่องเต๊ดหญ้ากำเนี่ย มันจะบาดหูมาจ้ะ ตั้งแต่มาแอ๊ดอันมาเลยอะ กำก่อนมันมาจี้ตี้อันแอ๊ดก่อนนะ ก็เดี๋ยวหลิ้นเอาเจ้า มันระดับสอบเดิน มันระบาดแก้วหูมาจ้ะ แล้วก็ทูบแหนมกำนี่ ตุ๊ลุงก็ว่า โยมจะไปจี้ทูบเน่อ กะ ก็ยังมาจี้อยู่นี่ ทหารเจ้าปอมันสู้ เดี๋ยวนี้มีเน่อ มีสักฮังอะ ผึ้งนี่นะ เออ แมลงผึ้งนี่มันขยันนะ ขยันไปหาเกสรดอกไม้นะ เป๋นข้อนึ่ง ข้อตี้สอง ชอบของหวานๆ หอมๆ นี่ ตรงกั๋นข้ามกับตางอันแมลงวันเนี่ย มันชอบของเหม็นเนาะ แมลงผึ้งเนี่ยนะ มันชอบของหวานๆ หอมๆ อย่างน้ำผึ้งเดือนห้าเนาะ น้ำผึ้ง สาม ฮักความสามัคคีนะ มันมีความสามัคคีกั๋นนะ ผึ้งนี่นะ สะนะ มันมีความสามัคคีกั๋นแต๊ๆ แล้วก็อันแม่ผึ้ง มันมีรุ่มก่อนนี่ก็ได้เห็นนะ ผึ้งทำงานเนี่ย ผึ้งทำงานเนี่ยก็ไปเซาะหาของมาเนาะ ผึ้งทำงาน แม่ขี้คร้านก็มีเน่อ เออ ผึ้งแม่ขี้คร้านนะ อันนี้อู้เถิงเรื่องผึ้งกับแมลงวันแตกต่างกั๋นอย่างนี้ ถ้าขี้คร้านเป๋นแมลงวัน ถ้าขยันเป๋นแมลงผึ้งเองอะเนาะ เอากำบ่าเก่าทำกำนึ่ง เออ กำบ่าเก่าอันนี้เป๋นจาใด อันนี้ก็เขียนไว้เปี้ยนะ เอาอันนี้ก่อน เปิ้นนะ บุคคลแปดจ๋ำพวกตี้ไม่น่าคบนะ บุคคลแปดจ๋ำพวกเนี่ย มันบ่น่าคบ เพราะว่า นึ่ง เที่ยวปล่อยข่าวอะ ดู สอง เฝ้าจับผิด สาม คิดทำลาย สี่ ใจอคติ ห้า ตำหนิผู้อื่น หก จุดยืนไม่มี เจ็ด อิจฉาริษยา แปด วาจากลิ้งกลอก หรือว่า วาจากลิ้งกลอกนี่ อันนี้ก็แปดจ๋ำพวกนี่ได้มาจากไหนเนี่ย ตุ๊ปี้แอกั๋นเนาะ จิตอนาลโย เอาเหอะ มันมีเป๋นอย่างเป๋นอย่างด้วยซะนะเนาะ อันนี้ก็แถมบทนึ่งนี่นะ ศรัทธาญาติโยม แต่ละบท แต่ละบทนั้นก็ มีความหมาย อย่างเปิ้นว่า หมาลืมเจ้า บ่าวลืมนาย ฝ้ายลืมอีด มีดลืมฝน น่ะ คือ คนลืมตัว งัวลืมตี๋น ดู มันตึงหากิ๋นบ่ขึ้น แน่ แต๊กั๋นเนาะ หมานี่ 3 ปี๋บ่ลืมเจ้านะ ศรัทธาญาติโยมตังหลาย หมาเนี่ยนะ บ่าวก็ไปลืมนาย นายก็คือนายจ้างเฮาอะ นะ จะไปลืมนะ ฝ้ายก็จะไปลืมอีด เดี๋ยวนี้ละอ่อนบ่ฮู้จักอะก้าเนาะ เปิ้นมีก่อนนี่มีอีด มีเป๋ มีฝ้าย มีกง มีหมกวัก เปิ้นก่อนมีกี่อะเนาะ ต๋ำหูกั๋นลูก สาวฝ้ายกั๋นก้านี่ เนี่ยมันเป๋นอี้ก่อนนี่นะ ศรัทธา คนก่อนเนี่ย เปิ้นว่า ฝ้ายลืมอีด มีดลืมฝุน ก็คือผ้าเนี่ยต้องฝุนตลอดเวลา ฝุน คนลืมโตนี่บ่ดีแต๊เนี่ย คนลืมโตนะ เพลงเปิ้นว่า อย่าลืมตัวอะ เพลงเปิ้นจะมีหรอ ก่อนนี่เกยตุ๊กข์ผานกั๋นอยากมา ก่อนเลยลูกเขาส้มปี้ส้มป้อ ตุ๊เอ๋ย สตางค์ก้าข้าวก้าวิดแลง แกงวัด วิดหม้ออี้นะ ก็ขึ้นสู่ลุงหาเฮาเนี่ย ไอ้เนี่ยเอาหื้อไปอยู่อั้นน่ะ เงินมอก 20-30 ก็เอาหื้อปันไป บ่าเดี่ยวนี้เขาเป๋นดีย้อนลูกดอก ลูกเขาเฮียนจบแล้ว โอ้ เขาได้ก๋านงานทำดี เป๋นครูเป๋นบา ขอตังค์แล้วกั๋นเนี่ย หันเฮาบ่เหลียวผ่อแล้วเนี่ย หันอยู่ในสายต๋าเนี่ย คนนอกสายต๋าไปเลย แต่ก่อนนี่ โอ้โธ่ ได้มาปึงเฮาเนี่ย ไอ้นะ บ่าเดี่ยวนี้เขาอย่าลืมตั๋วเนี่ย เปิ้นเรียกว่าอย่าลืมตั๋วนะ ได้จ้องแล้วจะไปลืมฮ่มไม้ ไอ้นะเนาะ นี่เปิ้นว่านะ จะไปลืมบุญลืมคุณหยังก็ต๋าม มีคุณหมด ข้าวมีคุณ น้ำมีคุณ แกงมีคุณ ลมมีคุณ ไฟมีคุณ มีคุณหมด แม้แต่เข็บยังมีคุณนะ ศรัทธา รองเท้านี่นะ ลอมได้ซุบแล้ว ปะโตเตียวแหย่งแยะแล้วนั่น นะ เนี่ย เปิ้นสอบตาน เปิ้นสอบตานยานกั๋นนะ เปิ้นตานรองเท้านี่ตานยานโด ยานพาหนะกั๋นมีรองเท้านะ โธ่ ก่อนนักแก แล้วก็อย่าลืมฝุนมีด อย่าลืมโต คนลืมตั๋ว วัวลืมตี๋น นี่ งัวนี่ลืมตี๋นนี่นะ ศรัทธา มันเป๋นกำพังเพย กำบ่าเก่าเปิ้นว่า มันตึงหากิ๋นบ่ขึ้น นี่ อันนี้ก็อย่างเปิ้นว่าแต๊กะฮะ เนาะ อ่ะ แล้วแถมบทนึ่งนี่ ศรัทธา แถมบทนึ่งก็เน็ดนักแก เอ๊ะ เอานี่มาว่ากั๋นนี่กะฮะ นะ โอ้ อันนี้ก็เกยว่าแล้วเนาะเนี่ย นี่ก็เกยว่าแล้ว เอาอันของอันป้อครูเสี่ยวไว้กำเนาะ ป้อครูเสี่ยวเปิ้นฝากไว้ อาจ๋ารย์สืบ เตชาวงศ์เนี่ย โอ้ หื้อไปเมินแล้วกั๋นเนี่ย เปิ้นเป๋นนักปราชญ์เหมือนกั๋นเน่อ เป๋นลูกศิษย์ของป้อครูศรีนวล แก้วสุขเหมือนกั๋น ก่อนนี่เปิ้นสอนอยู่ตี้โฮงเฮียนไร่ดงกาเนี่ย เฮาจัดเมินอะ เปิ้นก็เป๋นอายุเต้าเดียวกับตุ๊ลุง แต่เปิ้นเป๋นครู ตุ๊ลุงเป๋นบา เปิ้นเป๋นครูบา อ้าว ก๋านตานสายตานแตนเน่อ ศรัทธาเน่อ อันนี้ก็มีนัยยะแบบอี้เน่อ ศรัทธา ผู้ใดได้สร้างบาปสร้างกรรมไว้ โดยตี้ว่าก๋านตี้ว่าไปเบียดเบียนชีวิต สิ่งตี้มีชีวิตอื่นๆ นะ บ่ว่าจะเป๋นพืช หรือว่าสัตว์ หรือว่าสัตว์ก็ต๋าม โดยความตั้งใจ๋ก็ดี บ่ได้ตั้งใจ๋ก็ต๋ามเต๊อะนะ หรือว่าโดยความจ๋ำเป๋นในก๋านดำรงชีวิต ป้อบ้านแม่บ้านก็ดี คนหนุ่มคนสาว คนเฒ่าคนแก่ สมควรตี้จะได้ตานสายตานแตนเน่อ นี่ เปิ้นว่านะ ตานสายตานแตนเปื้อหื้อหมดกรรมหมดเวรกั๋น ยกตั๋วอย่างผู้ตี้เกยสร้างกรรมดังต่อไปนี้เน่อ นี่ ฟังเน่อ เฮาไปเด็ดผักกานี่ ไปเก็บผักหักหน่อ ไปสายกวางก็ดี ใส่ไส้ก็ดี ไปยิงนกอะนะ ได้ยิงนก พกยิงหนู แตงฮูเหย็น นี่ ปลาไหลปลาเหย็นนี่นะ ไต่อึ่ง ไต่กบ ไต่เขียด ส่องเห็ด เบ็ดปลา ดู หาผักหวาน หว่านแห แหย่ฮังหม้อสุม ดู ขุดอี่แย่ แล้วอี่แย่ก็มีนะ ขุดอี่แย้ ขุดเงาะจ่า ดู ส่องหาจิกุ๋ง นี่ แล้วก็ลุงขุดแมงมัน ดู ขุดแมงมัน ซุ่มหมู ฆ่างัว บุบหัวควาย เด็ดหญ้า ฆ่าหญ้า ดู นี่ พ่นยาฆ่าแมลง ส่องแมงนุน หุมจุนไก่ บังคับลำไยออกดอก เอ้ย ดู เอาใส่ศาลตัดสินนี่นะ แล้วก็ออกไปซอดป๋า ซ่อนอี่โหก นี่ อี่โหกมีเพลงนะ น้ำตาอี่โหกอะ เปิ้นว่า ประมาณนี่นะ ประมาณว่า 30 อย่างนี่นะ หื้อตานสายตานเตนเด้อนะ โดยตี้จะใส่ยอดปัจจัยอย่างละบาทก็ได้ ดู ก็ 30 บาทได้ ดู อันนี้ตานสายตานเตนนี่เขาเด้อนะ หรือว่าจะใส่ 2 บาท 5 บาท 10 บาท แล้วแต่ต๋ามก๋ำลัง ต๋ามตี้ตั้งใจ๋ไว้ บาปกรรมก็จะหมดหายไปหมดเสี้ยงเด้อ นี่ อันนี้เป๋นกำ อันนี้เน้อ ศรัทธาเน้อ กำตานสายตานแตงของพระครูเสียวเน้อ อาจ๋ารย์สืบ เตชาวงศ์นะ เอาละ ศรัทธาญาติโยม ตุ๊ลุงจะได้ประกาศข่าวสารงานบุญกั๋นเน้อ ศรัทธาเน้อ ก็ในวันนี้เนาะ ศรัทธาญาติโยม คณะพระสงฆ์ตี้เปิ้นออกรายก๋านก็ดี คณะผู้จัดรายก๋าน แล้วก็คณะศรัทธาญาติโยมในคลื่นสีขาว บ่ใจ้คลื่นสีขาวก็ต๋ามเนาะ ในเมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ประธานคลื่นสีขาว พร้อมด้วยครูบาอาจ๋ารย์กู้ตุ๊นกู้องค์อะนะ เปิ้นจะไปพร้อมกั๋น ไปไว้อาลัย แล้วก็ไปหื้อก๋ำลังใจ๋ตุ๊ลุงหนาน ตุ๊ลุงหนานว่าสุมาเน่อ ลุงหนานดีเจนะ ป้อหลวงอาคม เตจนานี่ เปิ้นได้เสียแก่จีวิตไป ซึ่งวันนี้เป๋นวันห้างวันดาเน่อ เปิ้นจะเสียวันพูกนะ วันตี้ 30 นะ วันนี้วันตี้ 29 ในวันนี้ก็ไปโฮมจุกั๋นเน่อ ตี้บ้านของ บ้านทุ่งท่อนะ ศรัทธาเน่อ เวลา 15 นาฬิกา บ่าย 3 โมงเป๋นต้นไปนะ ขอหื้อศรัทธา หรือว่าพระนักจัดรายก๋านก็ดี ไปโฮมตั๋วกั๋นเน่อ มีผ้าไตรก้าปัจจัยไปฮอมแล้วแต่เน่อ เฮาจะไปโฮมทำบุญในก๋านส่งสการตานขาบ เมื่อแลงบึด แต่เมื่อคืนเนี่ยก็คนจะนักจะหลาย คืนสุดท้ายตวย ก็เลยไปต๋อนแลงเนาะ ก็ไปโฮมกั๋นเน่อ นัดปะกั๋นเวลา 15 นาฬิกา ตี้บ้านของป้อหลวงหนานเนาะ อู้เถิงว่าป้อหลวงอาคม เตจนาเนี่ย เปิ้นเป๋นดีเจรุ่นบุกเบิกเน่อ ศรัทธานะ เคียงคู่ เคียงบ่าเคียงไหล่ โตยอาจ๋ารย์พระครูอภิวัฒนวิกรมมาโดยตลอดนะ แล้วเปิ้นเป๋นบุคคลในต๋ำนานเน่อ เป๋นตุ๊เจ้าเก่านั่นแหละ ศรัทธา เป๋นมหาปริญญา 7 ประโยคกั๋นเน่อนี่นะ บ่ธรรมจะธรรมดานะ ขนาดข้อคิดข้ออ่านหยังต่างๆ เต๊อะ ครูบาอาจ๋ารย์ไปถามกั๋นนะ ว่า เออ อันนั้นเป๋นจาใดจาใด ว่าอัฏฐบาลีน่ะ ลุงหนานเปิ้นฮู้หมดอะ ป้อหลวงอาคม หลังจากสึกหาลาเพศมาก็มากิ๋นแขกแต่งงาน แล้วก็ได้รับความไว้วางใจ๋ เป๋นป้อหลวงบ้านแก่บ้านนะดู จากหั้นมาแล้วเปิ้นก็เข้าสู่วงก๋านในก๋านจัดรายก๋านวิทยุเนาะ รายก๋านเสียงธรรม สารธรรมกับเสียงเพลงเนี่ย แล้วก็แต่งเพลงตวย แต่งเพลงฮ้องคนเดียว แต่งเองร้องเองเนี่ยกั๋นเนาะ เปิ้นเข้าสู่วงก๋านตั้งแต่ปี๋ 49 นะ อาจ๋ารย์พระครูว่านะ 49 ปี๋ 2549 ดู กี่ปี๋มาเนี่ยเนาะ ก่อนนี้เปิ้นก็เดินสายเป๋นจังซอเก่าเหมือนกั๋นนะ โตยพระครู โตยป้อหลวงประพันธ์ แก้วเก๋นะ ลุงใจ๋อะเนาะ ก่อนเนาะ ไปซอต๋ามหน้าวัดก้ามสังฆาเอ้ยนะ ลุงใจ๋เปิ้นเล่าหื้อฟัง เอาอันลุงหนานเนี่ยไปโตย ลุงหนานมาเอ้ยนะ เนาะ จื้อเปิ้นหลิ้น เพราะว่าลุงหนานมา แล้วก็จื้อแต๊เปิ้นอาคม เตจนา ตุ๊ลุงในฮ้องหลวงหนาน หลวงหนานเนี่ยนะ แล้วเปิ้นแต่งเพลงนำรายก๋าน ตุ๊ลุงก็เอาเพลงเปิ้นนั่นก่ะ โลกล้วนนะ อันนี้เป๋นเปิ้นว่าสารธรรม เพลง เพลงธรรมเนี่ยนะ สังขารธรรม สังขารธรรม โลกล้วนนะนะ เป๋นนำรายก๋านตุ๊ลุง ฉะนั้นก็ในวันพูกเนี่ยเนอะ เปิ้นจะอันถวายตานแล้วก็เขินศพสู่สุสาน ในวันพูกนี้ก็ ฉะนั้นก็วันนี้ก็เฮาจะไปตานกั๋น จะไปโฮมทำบุญหื้อกับโลงนานเนาะ วันนั้นตุ๊ลุงก็เตสน์ธรรมไปแล้วนี่ แล้วก็อัน ตางอัน พระอาจารย์เน้นหลักนี่เปิ้นไปวันนั้นละนะ เปิ้นไปกับเจ๊เจวันนั้นละ ฉะนั้นก็ศรัทธาเนาะ ก็ไปโฮมกิ๋นโฮมตานกั๋น แล้วก็แถมงานนึ่งเน่อศรัทธา แถมงานนี่ก็คือโดยเหตุว่าตุ๊ลุงเฟอ ตุ๊ลุงเฟอนี่เปิ้นอยู่วัดอันตุ้นผึ้ง ตำบลหนองหล่อง อำเภอเวียงหนองหล่องนะ เป๋นพระลูกวัดเน่อ ตุ๊ลุงเฟอนี่เปิ้นเดิมเปิ้นอยู่บ้านแพใต้นะ เปิ้นมาบวชยามเมื่อมีอายุเฒ่าแก่มานี่ละ ได้อยู่ 13 วัสสา แล้วก็เปิ้นอายุ88 ปี๋กั๋นเน่อ พรรษา 13 นะ เปิ้นก็พำนักพักจ๋ำวัสสาอยู่ตี้วัดตุ้นผึ้ง ตำบลหนองหล่อง อำเภอเวียงหนองหล่อง เปิ้นได้ละสังขารโดยไป โดยวัย88 เนาะ แล้วก็เปิ้นก๋ำหนดก๋านประชุมเพลิงศพวันตี้ 23 24 สิงหาเน่อ เดือนหน้าปู้นนะ 23 24 สิงหา เดือนหน้าปู้นนะ ศรัทธาญาติโยม ฉะนั้นตางตุ๊ลุงเฟอนี่เปิ้นเกยเป๋นอดีตเจ้าอาวาสวัดห้วยมะขวัดมาละ ห้วยมะขวัดนี่อยู่ปู้นเหมือนกั๋นเนาะ อำเภอจอมตองก็ตางใต้ปู้นนะ ไปตางวัดสารภีปู้นนะ ก็ยามเมื่อเปิ้นเป๋นตุ๊ลุงสมภารเจ้าวัดตี้หั้น ตุ๊ลุงก็เกยไปแอ่วหาเปิ้นนะ จ๋นว่างานประเพณีแล้วนี่เนาะ ตุ๊ลุงไปจ้วยงานตี้วัดตุ้นผึ้ง ก็ไปแอ่วหาเปิ้นอยู่นะ เปิ้นหูบ่ใค่ดีบ่ได้หรอก เปิ้นนั่งอยู่หั้น เปิ้นก็ได้ละสังขารไปเน่อ โดยวัย88 อาจารย์ท่านพระมหาธีรพันธ์ ธีรกิติ เปริญญาธรรมเก้าประโยค เจ้าคณะตำบลหนองหล่องนะ เจ้าวัดตุ้นผึ้งนี่เปิ้นเป๋นประธานในก๋านจัดงานครั้งนี้เนาะ ใผจะมีน้ำจิตน้ำใจ๋ ไปฮับสังฆาเนาะ หรือว่าไปปู๋จาผ้าปังสุกุล ไปปู๋จาโลกานี่ ไปเปิดโฮงทานก็เจิญกั๋นได้เน่อ 23 24 23 นี่เป๋นวันห้าง 24 นี่เป๋นวันประชุมเพลิงศพ สิงหาเดือนหน้าปู้นเนาะศรัทธา ตี้วัดตุ้นผึ้งหนองหล่องเน่อ บอกเอิ้นเจิญจวนปี้น้องศรัทธาไปกิ๋นไปตานตวยกั๋นเนาะ แล้วก็ 24 เหมือนกั๋นกั๋นเนาะ ยกตี้สองนะ เปิ้นจะเตสน์ธรรมตี้วัดบรรพตสถิตเน่อ ยกตี้สองคือ 24 สิงหาเหมือนกั๋นนะ วันติ๊ดเนาะ ตี้วัดบรรพตสถิตนะ ศรัทธา เปิ้นก็ถ่ายทอดตลอด จะตักตังไลน์ก่อนเน่อ ศรัทธาเน่อ ตักตังไลน์ก่อน ก็เดี๋ยวจบจากตุ๊ลุงก็ฟังอาจารย์สาธิตเนาะ รายก๋าน ได้สบเติ๋น เปิ้นก็จะออกรายก๋าน เมื่อแลงบึดบ่าย3 โมงก็จะไปลืมเน่อ ฟังพระอาจารย์เน้นหลัก ปัญโญนันท์นะ ธรรมะยามแลง บึดเปิ้นก็จะมาเข้ารายก๋านเนาะ ก็มีโยมกนกพิชชัยนา จากร้านนานาพันธ์ห้วยงูในเนาะ ตักมาตังไลน์ เมืองฝางปู้นเน่อ ยงยุทธมณีวรรณ ไหว้สาครับ ตุ๊ลุงฟังอยู่ในบ่อแฮ้วลำปางมาแล้วเน่อ แม่แดงอำพร อยู่แตนดอกไม้ จอมตองปู้นนะ ฟังอยู่เน่อเจ้า วิสาวคุ้มตะวัน อันนี้ก็ฟังอยู่เมืองวะปู้นเนาะ ยัน อสม. นำบ่อโลงเน่อ เปิ้นก็ว่าฟังอยู่เน่อตุ๊อาวน่ะ แต่ว่าได้ทำบุญตักบาตรเรียบร้อย ยินดีอะเนาะ แล้วก็บุญส่งจากลำปาง ไหว้สานะครับเด้อ แล้วก็โยมยุพินหอมอลาปี้น้อย ฟังจากบ้านแม่โยกเน่อ เอิ้นไปตัง ยายซิวตวยเน่อ นะ แม่เดือนเพ็ญทิมหว่าง แม่เดือนเพ็ญทิมหว่างนี่ก็ฟังอยู่เน่อ หนองหานนำบ่อโลงเนาะ แม่ครูธัญญาทองอิ่มจาก กศน. ตวยเน่อ โอ้ บุญทัน บุญทัน ปี้อ้ายใต้โหเนาะ ลื้อโลงเน่อ ตั๋วแทนปี้น้องบ้านธินะ ไหว้สาเน่อ ฟังอยู่เน่อ กำบ่าเก่านะ ม่วนดีครับตุ๊ปี โอ้โห กิ๋นข้าวลำแล้วละนะ ลื่นหลง แม่สิรินทิพย์ บุญเลิศตวย นี่ ฟังอยู่เน่อ จากกรุงเทพฯ จบ ศรัทธาญาติโยม ขันตักตังหลาย ต๋อนนี้ไปก็จะเปลี่ยนบรรยากาศเน่อ ศรัทธาญาติโยม จะเปิดโอกาสหื้อศรัทธาได้โทรเข้ามาแจ้งผลก๋านฮับฟังก้า จะใดก็ดีก็ลองโทรมาตี้เบอร์ 089 089 955 6506 เอ้ย วันนี้ดักแซ็บเฮ้ย หลับกั๋นอยู่จ๊ะ เออ ถ้าจะหลับกั๋นอยู่ เจริญปอน นมัสการครับ อ๋อ หลวงพ่อกฤษเนาะ เออ เย็นชื่นใจอาจารย์ครับ เลย ฝนตกไหมนะอาจารย์ เออ ไม่มีอ่ะ ไม่ เมื่อวานนี้อ่อยหน่อย เออ ตกหน่อย อันนี้ก็ไม่เป็นไร มันสุยอ่ะ ฝนสุยอ่ะ เปาะแปะ เปาะแปะอาจารย์ น่ะ ไม่นัก เออ น่ะ มันไม่มากนะ อากาศพอดีแล้ว ครับ ไหว้สาครับ ครับ ไหว้สาครับ หลวงพ่อกฤษนะ พุทธอุทยานปางโม่ เจียงดาววันนั้นเนี่ยนะ เจริญปอน เจ้า เจ้า กราบไหว้สาเจ้า โหล ติดแล้วเหรอ สงครามโลกครั้งที่สามคงเกิดแน่ ดีแน่กั๋นตังหลายเมือง ก็ผู้นำประเทศก็เตี้ยวเคิง พบต่อเนื่องไปมาก็ยั้งเจ้า คนกะเน่อ หมู่เฮาคือกั๋น ไปทำหันกั๋นไปหาเรื่องเจ้า ก็ปี้น้องชายแดนแสนโศกเศร้า แล้วพระเจ้าต๋ายไป 13 ล้าน เสียเวลากิ๋นได้ก้าขาย หัวงัวควายสัตว์เลี้ยงอดอยากเจ้า ก็เด็กน้อยพ่อแม่มีแก่เฒ่า ลำบากเจ้าบางรายก็ติดเตียง ผู้นำดีสามัคคีกั๋นเต๊อะเจ้า ต๋ายเป๋นเฒ่าเอาหยังไปบ่ได้นา ไปแต่บ้านก็ทุกข์โอยไปกา ขอเมตตาโฮมปลาลึกเต๊อะเจ้า ต๋าเมินทงต๋าควายอยู่ตี้เก่า บ่โต้ยเจ้า ใผไปได้สักคนเลยเจ้า กำยองวาระกำนะเจ้า กำว่าฝนผ้านะเจ้า ภาษาไทยแปลว่ารับมีดนะเจ้า เจริญปอน ไหว้สาเจ้าตุ๊ลุง ป่าแดดเนาะ ฟังชัดเจน เจ้า ชัดเจนดีเน่อเจ้า สาธุ สาธุ ไหว้สาเจ้า เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแถมวันเน่อ ตื่นขึ้นมาได้ยินไก่ขัน ได้หันตะวัน ได้ไหว้พระ ได้ฟังธรรมพระคุณแม่ ตุ๊ลุง ได้ยา 10 เม็ดกับตุ๊ลุงมาแล้วเน่อ แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อเจ้าตุ๊ลุงเจ้า ยินดีเน่อ เจ้า โอ้ย ตุ๊ลุงเจ้า สายใต้เขานี่นาทุกหลังคาเน่อ ไปวัดเปิ้นอู้กั๋น โอ้ย ฟังตุ๊ลุงยอง ม่วนแต๊ม่วนว่า เปิ้นหื้อสาระประโยชน์เน่อเจ้า ยินดีแม่ศิลาพร แม่สุแก้วเน่อ เจ้า ตุ๊ปี้ สาธุ สาธุ ฟังหมดนะเจ้า เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ ชัดเจนดีเนาะ เจ้า อันนี้แม่ เจ้าบุญคำเน่อ เออ บกก็ตุ้ย บกก็ตุ้ยเนาะ เจริญปอน เออ เจ้า เจ้าตุ๊ลุง แม่อุ๋ยอินฟังอยู่นะเจ้า วันนี้ชัดเจนเจ้า แม่สาบสะเมิง เจ้า ยินดีเน่อ เจ้า สาธุเจ้า สาธุ เจริญปอน เจ้า ไหว้สาเจ้า ท่านนำชมฟังอยู่เมือง โอ้ เมืองฝางมาแล้วแต๊ เออ แม่จันทร์ศรีสุขาเนาะ แจ้งโหลิน เจ้า ชัดเจนเนาะ ชัดเจนดีเจ้า เออ เมืองฝางได้ยินละ สาธุเน่อ แม่เน่อ เจ้า สาธุ 089 955 6506 เจริญปอน ไหว้สาเจ้า แม่ปราณีดักฟังอยู่นะเจ้า ปากตางเจริญเนาะ เก่า แจ้งเจริญ โอ้ ปี้น้องบ้านไก๋ ชัดเจนเลยเนาะ เจ้า ชัดเจนนะ ฟังตุ๊ลุงตลอดนะเจ้า โอ้ ขอบคุณเน่อ สาธุ สาธุ สามล้อซิ่ง เจริญปอน เจ้า นมัสการเจ้า ศรีโพธารามเนาะ เจ้า อันนี้แม่สุแก้วเหมือนกั๋นเน่อ แม่จันตี ฮะ แม่จันตีบ้านหนองไคร้หนองตอง โอ้ ขอโต้ษตวยเน่อ แม่จันตีกะ เจ้า หนองไคร้หนองตองเนาะ เจ้า ไปดีว่ามหาอมรนะเจ้า อ๋อ แต่เป๋นอาจ๋ารย์มหาตวยนะ เป๋นปี้ของอาจ๋ารย์มหาอมร อมโรเนาะ เจ้า วัดพระนอนมอนจ้าง โอ้ ฟังตลอดเนาะ เจ้า ฟังกู้วันกู้คืน ตื่นมาก็เปิดฟัง โอ้ ดีแล้ว ดีแล้ว ขอบคุณ แล้วนี่ตั๋วเมื่อประจานเก้าวัด ดีแล้วกะ ตี้ดอยสะเก็ดอะเจ้า ไปตางดอยสะเก็ดเนาะ เจ้า ฟังแล้วม่วนอกม่วนใจ๋ ดีแล้ว ยินดีแม่นักๆ เน่อ เจ้า นมัสการ โอ้ เจ้า สาธุ ก็เอิ้นไปตางป้ออาจ๋ารย์ป้อหนานสายัณตวยกั๋นเนาะ เปิ้นอยู่ยางเนิงสารภี โอ้ อันนี้ตางใด เจริญปอน ครับ ไหว้สา โอ้ ป้อบุญตันป่าไร่สามยอดมาแล้ว สามยอด ฟังอยู่ทางเลย ชัดเจนดีเนาะ ครับ ก๋ำลังใจ๋นะต้าน เน่อ ยินดีเน่อ สาธุ สาธุ ไหว้สา ปอเอิ้นไปตางปอลำเซน ปอลำมาเขาเดินเน่อ ปออาจ๋ารย์ ตางปอหนานเขาปู๊น ก็ขาหนองโบนะ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงฟังอยู่เน่อ จากลำปาง บ้านไร่นาน้อย แม่น้อยเจ้า โอ้ ลำปางก็มาแล้ว เจ้า ชัดเจนดี ฟังบุญญาวาสเนาะ เจ้า ฟังบุญญาวาส โอ้ ชัดเจนดี ดีละ ตุ๊ลุง สาธุเจ้า เจริญปอนเน่อ สาธุ เจ้า สาธุ เจ้า สาธุ แถมสายนะ เจริญปอน นมัสการเจ้า ตางใด แม่ดารา หนองแฝก สารภี ได้ยิน ชัดเจนดีเนาะแม่เนาะ ชัดเจนดีเจ้า โอ้ ม่วนเน่อเน่อ ยินดีอ่ะเน่อ เดี๋ยวก็ฟังอาจ๋ารย์สาธิตต่อเนาะ เจ้า อาจ๋ารย์สาธิตก็ต่อจากตุ๊ลุงเนี่ยเน่อ อยู่ดีมีสุขเน่อ สาธุ ขอบคุณแม่หลายๆ เอา อันนี้มาปิดท้าย เอา ไหว้สาครับ โอ้ จะเป๋นอาทิตย์ ติดรวด จับแล้ว จับแล้ว เป๋นหยัง เหมือนเฮาเปรียบเหมือนผึ้งแล้วกั๋น ผึ้ง คันเอาผึ้งเดือนห้ามันหวาน แต่กะ สุดท้ายแล้ว ขี้เหล้า ขี้ยา ขี้จุ ขี้หลอกลวงนี่ ขี้เหม็น บ่ดีเนาะ บ่ดีสักอย่างเนาะ อันนี้ ถ้าขี้ผึ้งเนี่ยเอามาไว้นะ โอ้ แต่กะ แต่กะ แห่เป๋นขบวนมันปะทะลงปอเตียนพรรษาเนาะ แม่นๆ เป๋นเจ็ดแปดจังหวัดเนาะ มันหล่อเตียนตี้วัดตุ๊ลุงแดงอะ มันไปเอาใครอะ แต่กะ อันนี้เป๋นตานนะ มันผู้คนก็เดี๋ยวม่วนซื่อๆ เนาะ ไปเน่อ แหมกำนะ 13 14 15 นะ ปอเล็งใหญ่ ปอเล็งใหญ่ ว่าเป๋นหยัง ขึ้นไปดอยน้อยก่อนนะ ขึ้นพระธาตุดอยน้อยก่อน เนาะ มันแน่นอนอยู่แล้วนะเนาะ แน่นอนนะ แน่นอน ถ้าจะไปไหนคือเถิงพระธาตุดอยน้อยนะ เดี๋ยวเฮาบ่ลืมครูบาอาจ๋ารย์เฮาเนาะ ครับ เนี่ย เฮาจะไปลืมใผบ่ได้นะ ครูบาอาจ๋ารย์เฮาอยู่ในธรรมเบิด ธรรมเบิดก็น่าจะไปม่อนปะนานมาเนาะ แม่นน่ะ แม่นน่ะ มืดแลง 3 นะ โมง ครบสูตร เป๋นมหา เป๋นตุ๊หลวง เป๋นแก่บ้าน เป๋นดีเจ เป๋นอาจ๋ารย์วัด เนี่ย เปิ้นว่าเป๋นบุคลากรตี้ดีตี้สุดของโลกเนาะ แม่นๆ ยกย่องได้เลย สาธุ ไหว้สา เวลาจะหมด เดี๋ยวท่านพระคุณเจ้าลำปางก็จะเข้าละ แม่นๆ ผมก็จะสวดมนต์ทำวัตรก่อนเนอะ ไหว้สาครับ สาธุ เพิ่งเดือนห้านะ อ้าว นำรายการจากลาตึกหลวงพ่อมานิตเนี่ยเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง กราบถวายความเคารพ พระเถรานุเถระ ครูบาสังฆะตี้เคารพอย่างสูงทุกรูป เจริญสุข สวัสดีสาธุชนท่านผู้ฟังทุกคนทุกท่าน สำหรับสาธุชนท่านผู้ฟังตี้หื้อเกียรติฮับฟังรายการธรรมาภิวัตน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้รับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ประธานมูลนิธิธีระปัญโญ ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัตน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัด กราบถวายความเคารพ พระเถรานุเถระ ครูบาสังฆะตี้เคารพอย่างสูงทุกรูป เจริญสุข สวัสดีสาธุชนท่านผู้ฟังทุกคนทุกท่าน สำหรับสาธุชนท่านผู้ฟังตี้หื้อเกียรติฮับฟังรายการธรรมาภิวัตน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้รับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ประธานมูลนิธิธีระปัญโญ ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัตน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายการนี้ออกอากาศทุกวันอังคาร ในเวลาตี 5 ไปจ๋นเถิง 7 โมงเมื่อเจ๊า ผ่านตางสถานีวิทยุในเครือข่าย สถานีวิทยุคลื่นสีขาวพระชาวประชา ซึ่งมีอยู่หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของสถานีวิทยุวัดฝายหิน บันทึกเทปเอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคนิค กฟผ. แม่เมาะ ทุกวันศุกร์ ตั้งแต่เวลา 8 โมงเมื่อเจ๊าเป๋นต้นไป และเอาไปออกผ่านตางเพจมูลนิธิธีระปัญโญ ซึ่งช่องทางสุดท้ายตางหลังนี้ ท่านผู้ฟังสามารถไปติดต๋ามรับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์ ส่งแชร์เอาไปหื้อกับญาติธรรมทั้งหลาย หื้อได้ยินได้ฟังกั๋นได้แถมตวย สำหรับปี้น้องตี้ติดต๋ามรับฟังอยู่ในจังหวัดลำปาง ก็สามารถรับฟังได้ตางสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง FM 106.50 เมกะเฮิรตซ์ ในขณะนี้นะฮะ ท่านผู้ฟัง ในวันนี้ดูสัญญาณคลื่นนะ บ่ค่อยชัดเจนนะฮะ มีอยู่ประมาณสักขีดสองขีด ในเบื้องต้นนี่ก็กั๋วรายการหลุดเหลือเกินเนาะ แต่แล้วก็บ่ฮู้ว่าขณะตี้ออกอากาศอยู่ขณะนี้เนี่ย ท่านผู้ฟังได้รับฟังกั๋นชัดเจนอย่างใดกั๋นพ่องเนาะ โทรมาบอกกั๋นสักกำนึ่งเนาะ ท่านผู้ฟังในช่วงต้นรายการ ตี้เบอร์ 064 125 4122 นะฮะ เบอร์ 064 125 4122 นะ โทรมาอู้เอย โทรมาบอกมากล่าวกั๋นสักกำนึ่งนะ ว่าสัญญาณชัดเจนบ่ชัดเจนอย่างใดนะ เพราะว่าดูจากอินเทอร์เน็ตนะ มีอยู่ขีดสองขีดนะฮะ กั๋วว่าสัญญาณจะหลุดตวยนะ ในวันนี้อาจจะขออภัยท่านผู้ฟังตี้มีปัญหาทางด้านเทคนิคนะฮะ เพราะว่าต๋อนนี้ตี้อำเภอแม่เมาะ จังหวัดลำปางเนี่ย ฮู้สึกว่าจะมืดครึ้มเนาะ ดูเหมือนว่าฝนก่ำลังจะตก ก่ำลังจะลง ทำหื้อบรรยากาศในก๋านออกอากาศเนี่ยนะ บ่ค่อยดี บ่ค่อยเสถียรนะฮะ คลื่นมันขึ้นๆ ลงๆ เนาะ อันนี้ก็เป๋นส่วนนึ่ง เฮายังอยู่กั๋นในฤดูหนาว ฤดูฝนนะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวขอฮับสายนี้ก่อนท่านผู้ฟังเนาะ เจริญพร เจริญพร สัญญาณชัดเจนดีเนาะ สัญญาณชัดเจนดีเนาะ อ้อ สาธุ เจริญพร อนุโมทนาบุญกับโยมเบี้ยวเน่อ สาธุ เจริญพร นะ สาธุ นะ สายโยมเบี้ยว นะ ผู้พิการทางด้านสายต๋า โทรเข้ามาบอกว่า อ้อ สัญญาณชัดเจนดีนะ เบื้องต้นเนาะ ต้องขอบคุณโยมเบี้ยวตี้โทรเข้ามาแจ้งในรายการ วันนี้เฮายังอยู่ในบรรยากาศฤดูฝนนะฮะ มีหลายพื้นที่ตี้มีน้ำท่วมเนาะ จังหวัดน่าน จังหวัดแป้ จังหวัด ต๋อนนี้ไปตี้สุโขทัยแล้วนะฮะ มีจังหวัดลำปางบางส่วน บ่ฮู้ว่าเจียงใหม่เป๋นอย่างใดพ่องนะ ปี้น้องตี้อยู่ใก้ห้วย ใก้ดอย แล้วก็ใก้แม่น้ำ ต้องระมัดระวังดินโคลนถล่ม น้ำป่าไหลหลาก แล้วก็น้ำเอ่อล้นตลิ่งนะ อันนี้เฮาป้องกั๋นกั๋นไว้ก่อนเนาะ ต้านผู้ฟัง แล้วก็แสดงความเสียใจ๋กับปี้น้องตี้บ่ฮู้ว่าจะป้องกั๋นอย่างใดอะนะฮะ มันมานักมาหลาย น้ำมาสูงนะฮะ บ่ฮู้ว่าจะป้องกั๋นอย่างใด ก็ป่อยเลยต๋ามเลยหื้อมันท่วมนะฮะ ก็ไปอยู่จั๊นสอง สำหรับบ้านตี้เป๋นบ้านสูงนะ มีพื้นที่เยอะก็ขึ้นไปจั๊นสองนะ มีหลายพื้นที่ก็ยังติดค้างอยู่ในบ้านนะฮะ อันนี้ก็แสดงความเสียใจ๋ตวยกับปี้น้องตี้ได้รับผลกระทบจากอุทกภัยคือภัยน้ำ นอกจากน้ำท่วมเนี่ย มันจะทำหื้อเฮาเสียหายแล้วมันยังนำซึ่งสัตว์นะ ตี้นำไปสู่ความสูญเสีย แล้วก็เป๋นโรคภัยไข้เจ็บแหมหลายอย่าง บ่ว่าจะเป๋นงูนะ บ่ว่าจะเป๋นตะเข็บ ตะขาบ แมงป่องนะ แล้วก็ยุงนะฮะ เพราะฉะนั้นต้านผู้ฟังในช่วงนี้ต้องผ่อกอยระมัดระวัง ดูแลสุขภาพนะ ตั๋วเองหื้อดีเนาะ ด้วยความเป๋นห่วงเป๋นใย แล้วก็ช่วงนี้สงคราม บ่ใจ้สงครามเนาะ ก๋านปะทะต๋ามแนวชายแดนระหว่างไทยกับกัมพูชาก็เริ่มสงบลงละนะฮะ ก็แสดงความเสียใจ๋กับปี้น้องตี้สูญเสียทรัพย์สิน สูญเสียชีวิตญาติปี้น้องไป ซึ่งเป๋นพลเรือนแล้วก็ทหารตวยเนาะ แต่ตี้จริงก็บ่อยากหื้อมันเกิดขึ้น ความสงบ ความสันติสุขนะ มันเป๋นสิ่งตี้ดีนะ แต่ว่า ด้วยเหตุด้วยปัจจัยต่างๆ นะ ก็ทำหื้อมันเกิดขึ้น แต่ว่ามันผ่านไปแล้ว เฮาก็ต้องเยียวยาดูแลซึ่งกั๋นและกั๋นนะฮะ แถมอันนึ่งเป๋นเรื่องเศรษฐกิจ ซึ่งช่วงนี้ตกต่ำมาก โดยเฉพาะผลิตภัณฑ์หรือว่าสินค้าทางด้านการเกษตร บ่ว่าจะเป๋นลำไย บ่ว่าจะเป๋นมะม่วงตี้ผ่านมา ในช่วงนี้เป๋นลำไยนะ ตางเหนือเฮาเนี่ยราคาถูกมาก แต่ว่าทุเรียนตางภาคใต้เนี่ยก็ถูกลงเหมือนกั๋น อันนี้ก็เป๋นผลกระทบ เพราะฉะนั้นก็เฮารอดูรัฐบาลว่าเปิ้นจะแก้ปัญหาอย่างใดนะ แต่ว่าเบื้องต้นนี้เฮาก็ต้องผ่อกอยตั๋วเก่านะฮะ ท่านผู้ฟัง ในความปั่นป่วนในสังคมไทยหลายเรื่องนะ ปาท่านผู้ฟังมาหลบมุม มาเฮียนฮู้เรื่องพุทธศาสนาสักหน่อยนึ่งนะฮะ วันนี้ก็จะมาปาท่านผู้ฟังไปดูโพลนะ จากนิดาโพล ตี้เปิ้นไปสำรวจความคิดเห็นสถานการณ์พุทธศาสนา ซึ่งช่วงก่อนจะเกิดการปะทะกั๋นเนี่ย ข่าวพระนะ ในประเทศไทยเนี่ย ค่อนข้างตี้จะเป๋นตี้สนใจ๋ของสาธารณชน แล้วก็สื่อมวลชน เฮาก็ได้หันพระผู้หลักผู้ใหญ่ตี้ผิดวินัยสงฆ์ร้ายแรงตี้ได้ลาสิกขาไป แล้วก็ถูกดำเนินคดีต๋ามกฎหมายนะ เพราะว่าญาติโยมเหล่านั้นสมัยเป๋นพระเนี่ย เป๋นเจ้าหน้าตี้รัฐประเภทนึ่งนะฮะ ก็กระทำก๋านผิด ตึงกฎหมาย ตึงวินัยสงฆ์ หลังจากตี้สึกแล้ว ถ้าเป๋นเรื่องเกี่ยวกับก๋านยักยอกเงินทองนะ ก็จะถูกดำเนินคดีนะ เพราะว่าเป๋นเจ้าพนักงานของรัฐตี้ไปยักยอกเงิน อย่างเงี้ยนะฮะ เพราะฉะนั้นเฮามาผ่อโพลของงานสถาบันพัฒนาบริหารศาสตร์ ก็คือนิดาโพล ว่าเปิ้นมีผลสำรวจปี้น้องทั่วประเทศ ว่าคนทั่วประเทศเนี่ย วันนี้เนี่ยกึ๊ดอย่างใดนะ กับอันสถานการณ์พระพุทธศาสนาตี้เกิดขึ้นนะ แต่ก่อนตี้จะไปเถิงจุดนั้น ท่านผู้ฟัง เอาบุญมาฝากท่านผู้ฟังสักหน่อยนึ่งนะฮะ คือในวันตี้ 17 สิงหาคม พุทธศักราช 2568 ซึ่งเป๋นวันติ๊ดเนาะ นะ ท่านผู้ฟังหลายคนก็ว่างเว้นจากภารกิจก๋านงาน บ่ได้ไปเยียะก๋านทำงานต๋ามระบบราชการนะ แล้วก็ต๋ามเอกชน เพราะฉะนั้นเนี่ย วันตี้ 17 สิงหาคม พุทธศักราช 2568 เนี่ย เจริญพรเชิญท่านผู้ฟังเนาะ ตี้ติดต๋ามรับฟังอยู่ มาฮ่วมกั๋นปลูกต้นไม้นะ 1,000 ต้น สร้างสวนไผ่เวฬุวัน เพื่อสร้างความร่มรื่น สร้างความมั่นคงทางอาหาร สร้างอาชีพ แล้วก็สร้างรายได้ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปางนะฮะ อันนี้ก็เรียนเชิญเจริญพรท่านผู้ฟังมาร่วมกั๋นนะ ก็จะเริ่มกั๋นตั้งแต่เวลา 9 โมงเมื่อเจ๊านะฮะ 8 โมงถึง 9 โมงเนี่ยเป๋นก๋านลงทะเบียนเพื่อเข้าร่วมงานนะ เวลา 9 โมงจ๋นเถิง 11 โมงเกิ่ง ก็จะเป๋นกิจกรรมนะ ในภาคเจ๊าเป๋นเวทีเสวนา มีอะหยังพ่องเนี่ยเนาะ ก็มีท่าน สส. ชลธานี เจื้อน้อย สส. เขต 3 จังหวัดลำปาง พรรคประชาชน เปิ้นมาเป๋นประธานในพิธีนะ จุดเทียนธูปบูชาพระรัตนตรัย หลังจากนั้นก็มรรคนายกนำกล่าวคำบูชาพระรัตนตรัย ผู้ร่วมพิธีกล่าวคำบูชาพระรัตนตรัยตาม ผู้ช่วยศาสตราจารย์ ดร. วรันธร จงรุ่งโรจน์สกุล ผู้ช่วยคณบดีคณะพยาบาลศาสตร์ มหาวิทยาลัยเชียงใหม่ ประเคนพานขอสมาทานเบญจศีล แด่พระครูสุจินต์นันทกิจ ประธานในพิธีฝ่ายสงฆ์นะฮะ มรรคนายกนำกล่าวคำสมาทานเบญจศีล ผู้เข้าร่วมกิจกรรมกล่าวคำสมาทานเบญจศีล มรรคนายกนำกล่าวกำถวายพระพุทธมหารัตนปฏิมากร คุณแม่กนกพิชชัยนานะ พี่น้องอำเภอฝางเนาะ เปิ้นพร้อมกับครอบครัว เปิ้นจะประเคนถวายพระพุทธมหารัตนปฏิมากร แล้วก็ปัจจัยไทยธรรม แด่พระครูสุจินต์นันทกิจ ประธานในพิธีฝ่ายสงฆ์ พระพุทธมหารัตนปฏิมากรเนี่ย โยมแม่กนกพิชชัยนา พร้อมกับครอบครัวและญาติธรรม เปิ้นได้ร่วมกั๋นระดมทุนมาแกะสลักยกนะฮะ ก็หน้าตัก 15 นิ้วนะฮะ จะเอาบรรจุไว้ตี้พระธาตุเจดีย์สุขเจริญนะ ซึ่งต๋อนนี้ก่ำลังยั้ง ก่ำลังหยุดก๋านก่อสร้างอยู่ เพราะว่าฝนฟ้ามาเยอะนะฮะ รอฝนเอื้อนอะหยังกั๋นก่อน ก็จะดำเนินก๋านต่อไปแถมนะฮะ หลังจากนั้นพระครูสุจินต์ นันทกิจ ประธานในพิธีฝ่ายสงฆ์ก็กล่าวกำกรวดน้ำหื้อปอน หลังจากนั้นก็ต้าน สส. ชลธานี เชื้อน้อย แสดงปาฐกถาพิเศษเรื่องต้นไผ่ ต้นไม้มหัศจรรย์ สร้างความร่มรื่น สร้างความมั่นคงทางอาหาร สร้างอาชีพ แล้วก็สร้างรายได้ เวลาถัดจากนั้นไปก็จะเป๋นเวทีเสวนาเรื่องต้นไผ่ ต้นไม้มหัศจรรย์ สร้างความร่มรื่น สร้างความมั่นคงทางอาหาร สร้างอาชีพและสร้างรายได้นะ ผู้ร่วมเสวนาก็มีต้านอาจ๋ารย์พระครูสุจินต์ นันทกิจ ประธานมูลนิธิเพื่อการเรียนรู้วัดโป่งคำ จังหวัดน่าน มีอาตมาภาพนะ ประธานมูลนิธิธีระปัญโญ มีคุณโยมนิชรัตน์ แลวงศ์นิล หัวหน้าสำนักงานสภาเกษตรจังหวัดลำปาง มีคุณป้อศรีทองดี เกษตรกรผู้ปลูกไผ่ บ้านขวางม่วง ตำบลนาสัก อำเภอแม่เมาะ มีผู้ช่วยศาสตราจารย์ ดอกเตอร์วรันธร จงรุ่งโรจน์สกุล ผู้ช่วยคณบดีคณะพยาบาลศาสตร์ มหาวิทยาลัยเชียงใหม่ มีผู้ช่วยศาสตราจารย์กาญจนา รัตนธีระวิเชียร อาจารย์สาขาวิชาการจัดการธุรกิจดิจิทัล คณะวิทยาการจัดการ มหาวิทยาลัยราชภัฏลำปาง ดำเนินรายการโดยท่านผู้ช่วยศาสตราจารย์ ดอกเตอร์อนันต์ อุปสอด อาจารย์ประจำสาขาวิชายุทธศาสตร์การพัฒนาท้องถิ่นที่ยั่งยืน คณะมนุษยศาสตร์และก็สังคมศาสตร์ มหาวิทยาลัยราชภัฏลำปางนะฮะ หลังจากนั้นนะ ประมาณ 11 โมงเกิ่งถึงบ่ายโมง อาจจะมีก๋านพักฉันถวายภัตตาหารเพล พระสงฆ์องค์สังฆเจ้า สามเณรตี้มาฮ่วมงานก็จะได้ฉันภัตตาหารเพล แล้วก็ปี้น้องจาวบ้านก็จะได้พักรับประทานอาหารร่วมกั๋นนะ ต๋อนนี้ก่ำลังระดมทุนนะ ระดมบุญ บ่ใจ้ระดมทุนนะ เจ้าภาพโรงทานนะ ก็จะมีอยู่หลายท่าน เดี๋ยวจะได้ประกาศต่อไปแถมนะฮะ หลังจากนั้นท่านผู้ฟัง เวลา 13 นาฬิกาถึง 14 นาฬิกา บ่ายโมงถึงบ่าย 2 จะเป๋นพิธีปลูกต้นไผ่นะ เฮาปลูกกั๋นต๋อนบ่าย แต่ว่าต๋อนเจ๊าเนี่ยเป๋นเวทีเสวนา คือตี้ทำอย่างเนี้ย ในอดีตตี้ผ่านมาเนี่ย เฮามัวก้าไปปลูกนะ ต๋ามงานต่างๆ ตี้เปิ้นจัดปลูกป่า ปลูกกั๋นไปหยังกั๋นไป แต่แล้วเมื่อปลูกไปแล้วเนี่ย บ่ได้ผ่อได้กอย บ่มีองค์ความฮู้ มันก็ต๋ายนะ มากกว่าดี ต๋ายมากกว่าติด ต๋ายมากกว่าเป๋น แต่แล้วก็ละไว้อย่างนั้นน่ะ ปลูกละปลูกขว้างอะ เพราะฉะนั้นนะ เพื่อหื้อเกิดพลังในก๋านเข้าใจ๋ในก๋านปลูกต้นไม้ แล้วก็ประโยชน์ของก๋านปลูกต้นไผ่ เข้าใจ๋เจตนารมณ์ เข้าใจ๋เรื่องของความคิดแนวคิดของก๋านปลูกไผ่ หื้อมันเกิดความยั่งยืนเนี่ย มันก็จะต้องมาเฮียนฮู้กั๋นก่อนนะ หื้อความฮู้ความเข้าใจ๋เรื่องประโยชน์เรื่องอะหยังต่างๆ เนี่ย ในวันงานเนี่ย ท่านอาจารย์พระครูสุจินต์ นันทกิจ ประธานมูลนิธิการเรียนรู้วัดโป่งคำเนี่ย เปิ้นก็จะเอาบูธนิทรรศการผลิตภัณฑ์จากไผ่ตี้เปิ้นปาปี้น้องจาวบ้านตี้จังหวัดน่านไปเยียะไปทำมา บ่ว่าจะเป๋นสบู่ บ่ว่าจะเป๋นสเปรย์นะ อะหยังต่างๆ เนี่ยนะฮะ มาหื้อปี้น้องได้ผ่อได้กอย แล้วก็ได้เฮียนฮู้ตวย แล้วก็ตลอดจ๋นเถิงเอาไปเยียะเอาไปทำตวยกั๋นตวยนะฮะ ทีนี้ท่านผู้ฟัง ต๋อนนี้เนี่ย มันมีเจ้าภาพโรงทานตี้จะเอามาเลี้ยงญาติโยมตี้มาฮ่วมงานกั๋นในวันตี้ 17 สิงหาคม ซึ่งเป๋นวันปลูกไผ่ ก็คิดว่าญาติโยมก็น่าจะประมาณสัก 200 น้อยๆ นะฮะ ต๋อนนี้มีเจ้าภาพโรงทาน บ่ว่าจะเป๋นคุณแม่สมจิต อินทรวิจิตร เปิ้นเอาข้าวต้มมัด แล้วก็เอาน้ำจ๋ำนวน 10 แพ็คมาเลี้ยงโฮงตาน มีร้านกาแฟฮิมนาคาเฟ่ บ้านตบปาก อำเภอแม่เมาะ เปิ้นก็เอาขนมมาเลี้ยงเป๋นโรงทาน มีคุณโยมอำพร วงศ์อ้าย นะ รองประธานมูลนิธิธีระปัญโญ เปิ้นก็เอาน้ำดื่มมาเลี้ยง ในงานนะฮะ มีนางสาวพันนิตา พรหมมินทร์ เปิ้นเอาขนมจีนน้ำเงี้ยวและผลไม้มาเลี้ยงในงาน มีคุณโยมจินดา ศรีใจวงศ์ ปี้น้องบ้านขวงม่วง ตำบลนาสัก อำเภอแม่เมาะ จังหวัดลำปาง เปิ้นก็จะเอาอาหารมาเลี้ยงในงาน มีนักเรียนโรงเรียนผู้สูงอายุตำบลสบป้าด เปิ้นจะเอาข้าวกล่อง จะเอาข้าวห่อมาเลี้ยงในงาน อาตมาภาพหื้อก๋านบ้านกับนักเรียนโรงเรียนผู้สูงอายุว่า โอ้ เฮาเอาข้าวกล่อง หรือว่าเอาข้าวห่อ เอาอันข้าวนึ่ง เอาจิ๊นทอดน้ำพริกนี่นะ อะหยังต่างๆ เนี่ย มาเลี้ยงคนตี้มาร่วมงานปลูกไผ่บ่ เอาคนละสี่ห่อบ่ดายนะ บ่นักนะ ก็มีอยู่ประมาณสัก 50 60 70 80 คน นักเรียนน่ะนะ ถ้าคนละห้าห่อเนี่ยมันก็เหลือเฟือ เหลือกิ๋น เหลือใจ๊ในงานนะ ก็หื้อก๋านบ้านไปว่า คนละสามสี่ห่อก็แล้วกั๋นเนาะ นี่นะ เดี๋ยววันตี้ 4 นะ ซึ่งเป๋นวันเฮียนเดือนสิงหา ประจ๋ำเดือนนะฮะ สิงหาคม ก็จะอู้เอ่ยซ้ำแหมกำนึ่งนะ หื้อนักเรียนหมู่นั้นได้เข้าใจ๋ แต่ก็ยังบ่ปอนะท่านผู้ฟัง ยังขาดนะ เรื่องน้ำดื่มเนาะ ยังขาดเรื่องอาหารอยู่นะ เพราะฉะนั้นท่านผู้ฟังท่านใดอยากจะร่วมเป๋นเจ้าภาพโฮงตานเนาะ อาหาร น้ำดื่ม ขนมเนี่ยก็แจ้งมานะฮะ ทีนี้ท่านผู้ฟัง แหมอันนึ่งสำหรับก๋านปลูกไผ่ ต๋อนเนี้ยนะ ก่ำลังรอปรับตี้ ก่ำลังรอตัดหญ้าแล้วก็ปรับตี้ เสร็จแล้วก็จะรอขุดหลุม ระหว่างนี้ก็ระดมทุนเรื่องของเสาปูน แล้วก็ลวดหนามตี้จะเอามาล้อมป่าไผ่เวฬุวัณ เพื่อตี้จะบ่หื้องัวหื้อควายเข้ามากิ๋นมากัดนะ เข้ามาเยียะหื้อมันเสียหายมันต๋าย เพราะว่าแถบนี้ญาติโยมเปิ้นเลี้ยงงัวเลี้ยงควายเยอะมากนะฮะ ปกติทุกครั้งเนี่ยก็จะมีปัญหางัวกับควายจะเข้ามาขบกิ๋น แต่ก่อนนั้นมีไผ่หนามเกิ่นไว้นะฮะ บังไว้แล้วก็ตัดกิ่งมันเอามาปก เอามาทำเป๋นฮั้วนะ งัวก็เข้าบ่ได้แล้ว แต่ว่าต๋อนเนี้ยเคลียร์ไผ่หนามนะ ส่วนนึ่งออก หื้อมันโล่งนะ เพื่อเตรียมปลูกไผ่สังหม่นนะฮะ แต่บ่เยอะนะ แต่ว่ามันเป๋นแนวฮั้ว มันก็เลยโล่งท่านผู้ฟัง งัวควายมันก็เลยเข้ามา ก็เลยระดมทุนเสาปูน ระดมทุนลวดหนามนะฮะ โดยเสาปูนเนี่ยต้นละ 150 บาท จะใจ๊อยู่ตี้จ๋ำนวน 80 ต้น หรือมากกว่านั้น ต๋อนนี้ยังบ่ได้วัด แต่ว่าคาดคะเนว่าประมาณนี้ ลวดหนามนะ คดละ 150 บาท จะใจ๊อยู่ตี้จ๋ำนวน 50 คด อาจจะมากกว่านี้สักบ่เยอะอะนะฮะ ต๋อนนี้เนี่ยมีผู้ร่วมทำบุญนะ ตึงเสาปูน ตึงลวดหนามมาแล้วนะ บ่ว่าจะเป๋นคุณแม่ขจร สารภี นางสาวรัตนาพร สารภี นางสาวนวรัตน์ สารภี แล้วก็ครอบครัวนายตะสุชาตินะฮะ มีแม่จันเรือนใส มีแม่เพ็ญ พิมพ์หว่างนะ แม่สมคิด อินทรวิจิตร แม่กันนิกา พิญโญ แม่สาลิกา พิญโญ แม่ปาวลี อินสุวรรณ แม่นิตยา ภักดี ร้อยตำรวจตรียุทธชัย ภักดี มีนางสาวพัชรี ภักดี มีคุณแม่อุบลวรรณ เตชะนันตา คุณแม่สุภาพร อินทรี คุณสุภัตรา คำป่าแลว ท่านอาจารย์พระครูชลธารพิทักษ์ มีนางสาวโสรวรรณ คุณแม่บัวไข กิ่งก๊ำ คุณแม่สีดา คนงาม คุณแม่น้อย กาดนัด ร้อยตำรวจตรีวิชัย ภูพิงค์ มีคุณแม่สายทอง ธัญญาแก้ว คุณแม่สุแก้ว คำอ้วน คุณแม่อุไรวรรณ อภิธันกร มีคุณประนอม ปุ๋ยวงศ์ คุณประนอม ปุ๋ยวงศ์ มีคุณระวีวรรณ คุณศิริลดา ชัยโส คุณนิตยา จินดาปลูก คุณแม่นิตยา จินดาปลูก คุณแม่ลลิตี โปธาคำ คุณแม่สมจิต ใจเย็น คุณจินดา ศรีใจวงศ์ คุณดวงทรัพย์ แสนคำวงศ์ คุณยายไหมนะ แก้วมาลา หรือว่าคุณแม่สมจั๋นนะ คุณแม่สมจั๋น แก้วมาลานะฮะ เปิ้นก็ได้ร่วมทำบุญนะ ต้นไผ่ แล้วก็ร่วมทำบุญเสาปูนมา มีคุณแม่สมจิต ใจเย็น มีคุณแม่ทองคำ พรหมมินทร์ แล้วก็สุดท้ายมีคุณแม่เพ็ญ เท้าเตี้ย พร้อมกับญาติธรรม ต๋อนนี้เสาได้อยู่ตี้จ๋ำนวน 40 ต้น เหลือแหมประมาณ 40 ต้น ท่านผู้ฟัง ลวดหนามได้ประมาณอยู่ตี้ 38 คดนะ ใจ๊ 50 คดนะฮะ ก็จะเหลืออยู่ประมาณ 12 คดนะฮะ จะครบ 50 ลวดหนามนะ ส่วนเสาปูนต๋อนนี้เหลือแหมเกิ่งนึ่ง ก็คือ 40 คดนะฮะ อันเนี้ยท่านผู้ฟัง หากว่าท่านผู้ฟังท่านใดนะ อยากจะร่วมทำบุญเนาะ บ่ว่าจะเป๋นโฮงตาน อาหาร น้ำดื่ม ขนม ผลไม้ รวมไปจนถึงเจ้าภาพเสานะ ต้นละ 150 บาท แล้วก็ลวดหนามคดละ 150 บาท ก็สามารถร่วมทำบุญได้นะ สามารถร่วมทำบุญได้ตี้ธนาคารกรุงไทย ชื่อบัญชีที่พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360755318 เป๋นธนาคารกรุงไทย ชื่อบัญชีที่พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360755318 อันนี้มาฮ่วมบุญกั๋น ปากั๋นมานะท่านผู้ฟังนะ อยากจะ เปิ้นฮ้องว่าอยากจะมีความสุขอะ ต้องปลูกต้นไม้ อยากมีความสุขตลอดไปอะ ต้องปลูกต้นไม้ อยากหื้ออันมีความสุขเนื้อหนังมังสาก็กิ๋นก็แอ่วก็เล่นเนาะ อยากมีความสุขตางใจ๋ก็ฟังธรรม ปฏิบัติธรรม แต่อยากมีความสุขนะ ในตางก๋ายตลอดชีวิตเนี่ย ปลูกต้นไม้ เพราะต้นไม้มันมีประโยชน์นัก ท่านผู้ฟัง มันผลิตออกซิเจนมาเลี้ยงโลก มันทำหื้อโลกมันร่มเย็นนะฮะ ก๋านสร้างวัดเนี่ย อาตมาภาพพยายามใจ๊หลักก๋านของหลวงพ่อปัญญานันทภิกขุ หลวงพ่อพุทธทาสอินทปัญโญนะ ตี้เปิ้นมีทฤษฎีก๋านสร้างก็คือ นึ่ง เรียบง่าย สอง ประหยัด สาม ประโยชน์ แล้วก็วัดเนี่ย หรือว่าอารามเนี่ย มันแป๋ว่าร่มเย็น แป๋ว่าร่มรื่น แสดงว่าวัดหรือว่าอารามเนี่ย มันจะมีต้นไม้เยอะ แต่วันเนี้ยหลายตี้หลายตางนะ ตัดต้นไม้ออกหื้อหมดนะ ทำหื้อฮ้อนนะ เดินเข้าไปในวัดในวานะ ก็เกิดความฮ้อน แต่ตี้นี่เนี่ย ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์เนี่ย ร่มเย็นนะ มีตึงต้นบ่าม่วง มีตึงต้นบ่าขาม มีตึงต้นชมพู ต้นหว้านะ มีตึงต้นหว้า แล้วก็ต้นอื่นๆ แหมนะฮะ ต๋อนนี้ก็จะมีต้นไผ่แหม 10 ไร่ 1,000 ต้นนะฮะ ในก๋านจะทำหื้อต้นไผ่มันเติบโต แล้วก็ประโยชน์จากต้นไผ่มันมีมหาศาล บ่ว่าจะเป๋นหน่อของมันก็กิ๋นได้ ลำของมัน เมื่อมันใหญ่มันสูง 6 เมตร 4 ปี๋ขึ้นไป ก็สามารถตัดจางเอาไปขาย ตัดจางเอาไปผลิตเฟอร์นิเจอร์ เอาไปผลิตอะหยังต่างๆ ได้หมดนะฮะ ใบมันตี้มันตกมันหล่น สามารถตี้จะเอามาหมักนะ แป๋งเป๋นปุ๋ยอินทรีย์นะ ทำหื้อคนตี้มาเนี่ยก็จะได้ประโยชน์นะ จากอันต้นไผ่นั้นนะฮะ เพราะฉะนั้นท่านผู้ฟังท่านใดอยากจะร่วมทำบุญก็เรียนเชิญเจริญพรเนอะ ตี้ธนาคารกรุงไทย ชื่อบัญชีที่พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360755318 นะฮะ เป๋นธนาคารกรุงไทย ชื่อบัญชีที่พักสงฆ์สถาบันธรรมาภิวัฒน์ หมายเลขบัญชี 5360755318 นะฮะ เอาละท่านผู้ฟัง ต๋อนนี้มาเถิงเรื่องของเฮานะฮะ โดยเฉพาะโคจากตี้อาตมาภาพได้อู้ได้เอ่ยไปตะกี้ ก็คือโพจากนิดาโพล สถาบันบัณฑิตพัฒนบริหารศาสตร์นะ เปิ้นทำก๋านสำรวจเนี่ย ระหว่างวันตี้ 14 ถึง 16 กรกฎาคม พุทธศักราช 2568 ก็บ่กี่วันตี้ผ่านมาเนี่ยนะฮะ วันนี้วันตี้ 29 นะฮะ เปิ้นทำวิจัยเรื่องวิกฤตพระพุทธศาสนา เปิ้นไปสำรวจประชาชนตี้มีอายุ 18 ปี๋ขึ้นไป แล้วก็นับถือพระพุทธศาสนา กระจายอยู่ทุกภูมิภาค แล้วก็กระจายในเรื่องของระดับการศึกษา กระจายในเรื่องของอาชีพ กระจายในเรื่องของรายได้ทั่วประเทศ รวมจ๋ำนวนทั้งสิ้น 1,310 คนนะ กี่ยวกับปัญหาตี้เกิดขึ้นกับพระพุทธศาสนาในปัจจุบัน ก๋านสำรวจอาศัยกลุ่มตั๋วอย่างนะ โดยใจ๊ความน่าจะเป๋นจากบัญชีรายจื้อฐานข้อมูลอย่างหลักของนิดาโพล เปิ้นสุ่มตั๋วอย่างหลายแบบ หลายอย่าง หลายขั้นต๋อน เก็บข้อมูลด้วยวิธีก๋านสัมภาษณ์ตางโทรศัพท์ โดยก๋ำหนดค่าความคลาดเคลื่อนบ่เกิน 0.05 ตี้ระดับความเจื้อมั่นร้อยละ 97.0 เปอร์เซ็นต์ แสดงว่าโพลเนี่ย นิดาโพลเนี่ย ตี้เปิ้นไปสำรวจเนี่ย เจื้อถือได้ประมาณ 97.0 เปอร์เซ็นต์ ตี้ไปสำรวจเนี่ยมันเป๋นความจริงประมาณ 97 เปอร์เซ็นต์ นะฮะ ท่านผู้ฟัง เปิ้นบอกว่า จากก๋านสำรวจ เมื่อถามความคิดเห็นของประชาชน เกี่ยวกับสาเหตุของปัญหาตี้เกิดขึ้นกับพระพุทธศาสนาในปัจจุบัน เปิ้นพบว่า ตั๋วอย่างร้อยละ 76.11 เปอร์เซ็นต์เนี่ย เปิ้นระบุว่า พระสงฆ์จ๋ำนวนนึ่ง ตัดบ่ขาดจากตางโลก ทำหื้อมีข่าวฉาวเป๋นประจ๋ำ เช่น เสพยาบ้า ดื่มสุรา เล่นก๋านพนัน แล้วก็ไปยุ่งกับสีกา ประมาณอยู่ 76.11 เปอร์เซ็นต์ จุด 11 เปอร์เซ็นต์ นะฮะ รองลงมาท่านผู้ฟัง ร้อยละ 45.95 เปอร์เซ็นต์ เปิ้นระบุว่า พระสงฆ์จ๋ำนวนนึ่งหลงในลาภ หลงในยศ สรรเสริญ และก็ต๋ำแหน่งตางคณะสงฆ์นะ ตี้จริงมันก็ยุ่งเหมือนกั๋นเนี่ย ลาภยศสรรเสริญเนี่ยนะ กับพระเนี่ยนะ มันทำหื้อเปิ้นฮ้องว่าพระเนี่ยมัวกลับไปยุ่งกับเรื่องลาภยศสรรเสริญน่ะ บ่เอาเวลาตี้มีอยู่ บ่เอาก๋ำลังตี้มีอยู่มาใจ๊หื้อมันเป๋นประโยชน์อะ มาใจ๊ในก๋านศึกษาธรรม ในก๋านปฏิบัติธรรม ในก๋านเผยแผ่ธรรมนะฮะ แล้วก็มีร้อยละ 45.80 เปอร์เซ็นต์ เปิ้นระบุว่า พระสงฆ์จ๋ำนวนนึ่งหลงในวัตถุนิยมหรือว่าบริโภคนิยม อันนี้ก็แต๊นะฮะ สร้างวัดสร้างวาอลังก๋านงานสร้าง เอาไปวัดไปวาตี้เป๋นวัดท่องเที่ยวเนาะ ตู้บริจาคนี่เป๋นหยัง เป๋นหยังบ่ฮู้ ของขลึบเต๋มหั้นนะฮะ แล้วก็ในวัดเองนะ ก็มีตี้หื้อปู๋จา บ่ว่าจะเป๋นปู๋จาดอกไม้ธูปเตียน ปู๋จาสังฆตาน มีปิดทองนะ รูปเคารพสักการะ เอาไปเอามากลายเป๋นว่าวัดก๋ายเป๋นเทวสถาน บ่ใจ้วัดแบบพุทธนะ มีเทวสถาน บ่ว่าจะเป๋นพระพรหมก็มีในหั้น บ่ว่าจะเป๋นท้าวเวสสุวรรณก็มีในหั้น บ่ว่าจะเป๋นไอ้ไข่ก็มีอยู่ในหั้น บ่ว่าจะเป๋นจตุคามรามเทพก็มีหั้น มีแผวอันกุมารทองเนาะ ซึ่งสิ่งเหล่านี้มันเป๋นขยะในพุทธศาสนา แต่มันบ่ใจ้เป๋นสาระสำคัญหื้อจาวพุทธไปกราบไปไหว้เนาะ สิ่งตี้ควรกราบไหว้ก็คือพระพุทธรูปในวิหาร แต่วัตถุนิยม บริโภคนิยมเนี่ยก็เข้าไปแทรกซึม เข้าไปแทรกซึมเถิงพระเจ้าในวิหารเลยนะ ไปตั้งจื้อหื้อพระเจ้าในวิหารเป๋นพระเจ้าแสนล้านเศรษฐี มหาเศรษฐี โคตรเศรษฐี อะหยังบ่ฮู้นะฮะ โยมเจื้อว่าเวลาไปกราบไปไหว้แล้วจะประสบความสำเร็จ ซึ่งมันขัดกับหลักพุทธศาสนาตี้บอกว่าเปิ้นบ่มีก๋านดลบันดาล พุทธศาสนาบ่เจื้อเรื่องดลบันดาล แต่เจื้อเรื่องก๋านกระทำของมนุษย์ บ่เจื้อเรื่องใผจะมาเสกมาเป่าหื้อใผได้ดิบได้ดี ไปอ้อนวอนขอ อันนี้พุทธศาสนาปฏิเสธโดยสิ้นเชิงนะฮะ ตี้อู้เนี่ยนะ ท้าทายเนาะ ท้าทายว่าผู้รู้ทั้งหลายตี้ฟังอยู่เนี่ย อาจจะมาคัดง้างก็ได้นะ แต่ว่ามันเป๋นความจริงตี้สอนไว้ในพระไตรปิฎก ว่าพุทธศาสนาปฏิเสธสิ่งเหล่านี้ทั้งหมด แต่ก๋ายเป๋นว่าตุ๊เจ้าพระเณรวัดเฮาเนี่ย พระเฮาเนี่ย เอามาไว้ในวัดหื้อหมดหื้อเสี้ยงนะ ก๋ายเป๋นอัศจรรย์พันลึกนะ คนก็ไปหลงกราบงมงาย ทำตั๋วหื้อไก๋ออกจากศาสนาไป ตึงพระตึงโยมนะ นะฮะ แหมอันนึ่ง ร้อยละ 40.00 เปอร์เซ็นต์ เปิ้นระบุว่า พระสงฆ์จ๋ำนวนนึ่งเนี่ย ออกบวชเพราะมองว่าพระคืออาชีพนึ่งตี้สามารถสร้างรายได้ อันนี้จริงนะฮะ มีหลายคนโดยเฉพาะช่วงเนี้ย หลายปี๋มาเนี่ย 10 ปี๋ หรือในอดีตตี้ผ่านมาก็ดี มีพวกมิจฉาชีพ มีพวกตี้ล้มเหลวทางโลกนะ ไปตางโลกบ่ได้ละนะ เป๋นขี้เหล้าเมายา เป๋นขี้จุหลอกลวงเนี่ย มันลำบากในก๋านหากิ๋นในแนวนี้เนาะ ก็ปากั๋นไหลเข้ามาบวชเป๋นตุ๊เจ้าพระสงฆ์มากๆ อันเนี้ยก๋านกลั่นกรองของอุปัชฌาย์นะ อาตมาภาพยังมองเห็นช่องว่างตรงนี้อยู่ว่า บ่ได้กลั่นกรองดีอะ บ่ได้ตรวจสอบดี ตี้ตรวจสอบดีกลั่นกรองดีเนี่ย ก็มีตี้วัดหนองป่าพง จังหวัดอุบลราชธานี ของหลวงปู่ชา สุภัทโท โอ้โธ่ ท่านผู้ฟัง กว่าจะได้บวชนี่นะ ต้องมานุ่งขาวห่มขาว ถือศีลแปด ปฏิบัติธรรมในวัดก่อนเน่อ นะ โตยครูบาอาจ๋ารย์บิณฑบาต ปฏิบัติวัตร ปัดกวาดเช็ดถู ดูแลโน่นนี่นั่น ครูบาอาจ๋ารย์เปิ้นก็จะดูอุปนิสัย จะดูพฤติกรรม บางคนเป๋นปี๋ปู้นนะ กว่าจะได้บวชอะ บางคน 2 ปี๋ปู้นนะ จ๋นกระทั่งก๋านขัดเกลาของวัด ของระบบวัดเนี่ย มันขัดเกลาเปิ้นได้ตี้ได้ตางแล้ว เปิ้นเถิงจะบวชหื้อ แต่บ่าเดี่ยวนี้บวชง่ายนะ บวชง่ายแล้วก็บวชละบวชขว้าง อันเนี้ยต้องจัดก๋าน ต้องปฏิรูปกั๋น แหมอันนึ่งท่านผู้ฟัง ร้อยละ 29.16% เปิ้นระบุว่า วัดบางแห่งมีความเป๋นพุทธพาณิชย์ มีความเป๋นพุทธพาณิชย์ ก็อย่างตี้บอกตะกี้นะฮะ ตู้บริจาคก๋องขลึบ แล้วก็มีตี้ไหว้ตี้สา มีตี้ปู๋จา ดอกไม้ธูปเทียน ปิดทอง โน่นนี่นั่นเยอะ เต็มวัดไปหมด คือเข้าวัดไปเนี่ย โยมเองก็นักแกเหมือนกั๋นเนอะ อันนี้บ่ใจ้ว่าแค่วัด โยมเองก็ใค่ไปแอ่วอย่างนั้นน่ะ นะ วัดตี้เปิ้นปฏิบัติธรรม วัดตี้สงบเงียบนะ บ่ค่อยไป ไปปู๊นน่ะ วัดตี้เปิ้นเป๋นวัดแอ่ว วัดศักดิ์สิทธิ์ปู๊นเนี่ย อันนี้ก็โต้ษพระอย่างเดียวก็บ่ได้นะ ความหลงกับความโลภกับความโมหะเนาะ ความหลงกับความโลภมาปะกั๋น มันก็เข้ากั๋นได้ดีเนาะ นะ วัดโลภโยมหลงอะนะ มันก็ปากั๋นไปอย่างเงี้ยก่ะนะ แหมบ่ปอนะท่านผู้ฟัง ร้อยละ 27.63% เปิ้นระบุว่า วัดบางแห่งมีก๋านบริหารจัดก๋านทรัพย์สินตี้บ่โปร่งใส อันนี้นี่จริง เพราะระบบก๋านรายงานก๋านเงินของวัดหื้อกับสำนักงานพระพุทธศาสนาแห่งชาติเนี่ย มันทำง่ายนะฮะ คืออาตมาภาพเนี่ยผ่านก๋านทำงานกับ สสส. สำนักงานกองทุนสนับสนุนก๋านสร้างเสริมสุขภาพ แล้วก็แหมหลายองค์กร เวลาทำจัดกิจกรรมอบรมประชุมอันโน่นนี่นั่นเนี่ย นึ่ง ต้องมีใบลงทะเบียนเนาะ สอง ตี้สำคัญตี้สุดคือมีใบสำคัญรับเงิน บ่ว่าจะเป๋นก้าอาหาร ก้าเดินตาง ต้องใส่ ก็เลยเอาระบบนั้นน่ะ มาใจ๊ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ตั้งแต่ปี๋ 2560 นะฮะ 60 ปี๋ 60 เอามาใจ๊ ตี้จริงก็ใจ๊ เริ่มใจ๊ตั้งแต่ปี๋ 56 อ่ะ ปี๋ 57 58 ละ แต่ตี้เป๋นกิจจะลักษณะก็คือปี๋ 60 ก๋านจ่ายเงินของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์เนี่ย ท่านผู้ฟัง ทุกครั้งตี้จ่ายออกไป สมมุติว่าเบิกเงินออกจากบัญชี 10,000 เอาไปซื้อนั้นซื้อนี่เนี่ยนะ บ่ใจ้จดแค่เฉพาะว่า 10,000 บาทเอาไปซื้อนั้นซื้อนี่ แต่ต้องเอาบิลเนี่ยมาแนบตวยนะ 10,000 ต้องต๋ามนั้น แล้วก็ต้องระบุตั๋วเลขของ ตั๋วเลขในก๋านซื้อ ระบุร้านก๊า เบอร์โทร อะหยังต่างๆ หื้อชัดเจนน่ะ หื้อมันเป๋นมาตรฐาน ทีนี้ถ้ามันบ่มีใบสำคัญรับเงิน เช่น จ้างจาวบ้านมาตัดหญ้า ตัดหญ้าเตื้อนึ่งก็หมดเป๋นหมื่น เพราะว่าตี้มันกว้าง 40 กว่าไร่นะฮะ เป๋นหมื่นกว่าบาทนะ แต่ตี้ซื้อน้ำมันมันมีบิลหรอ เอาใส่เครื่องตัดหญ้า แต่คนตี้มาตัดเนี่ยบ่มีบิล เฮาก็ใจ๊ใบสำคัญรับเงิน โดยวัดก็ทำ โดยตี้พักสงฆ์ก็ทำขึ้นมา ในใบสำคัญรับเงินนั้นก็ระบุจื้อนามสกุล ตี้อยู่ เบอร์โทร หมายเลขโทรศัพท์ และหมายเลขบัตรประจ๋ำตั๋วประชาชน หลังจากนั้นก็ใส่รายละเอียดว่ามาเยียะอะหยัง เป๋นเงินจ๋ำนวนเต้าใด และหื้อเซ็น คนเยียะเนี่ย คนตี้มาฮับจ้างอะ เซ็นลายเซ็น และมีกรรมการตรวจสอบแหมสามคน หรือว่าแหมสี่คน คอยตรวจสอบดู ว่าแต๊ก่อ นะ มีก๋านโทรเช็คโทรถามโน่นนี่นั่นว่ามาเยียะแต๊ก่อ วันนั้นอย่างอั้นอย่างอี้ ใส่ระบุตั๋วเงินไป เนี่ย วัดทั่วประเทศควรทำแบบนี้ ทำหื้อมันเกิดมาตรฐานนะ ไอ้ตี้โอนเข้าบัญชีส่วนตั๋วของพระนะ อันเนี้ยอันตรายนะ เฮาต้องผ่อเนาะ นะ อาตมาภาพพยายามทำหื้อเกิดมาตรฐาน แล้วก็ต๋อนนี้เป๋นมาตรฐานยิ่งขึ้น ก็คือเป๋นนิติบุคคล ตั้งเป๋นมูลนิธิขึ้นมา มูลนิธิเนี่ยได้รับการตรวจสอบการเงินจากกระทรวงมหาดไทยนะ ก่อนตี้จะปี๋นึ่งเนี่ย เปิ้นต้องรายงานงบดุลการเงิน ต้องไปจ้างบริษัทนะ บริษัทตรวจสอบบัญชี มาตรวจเช็คบัญชีแหมกำนึ่งนะ เสร็จแล้วก็ทำรายงาน บริษัทอะทำรายงานมาหื้อเฮา เฮาก็จ้างอย่างน้อย 10,000 อะ ตรวจเช็คบัญชี เสร็จแล้วเอาบัญชีเนี่ย เอาไปยื่นหื้อกับกระทรวงมหาดไทย โดยตี้ยื่นตี้อำเภอ ตี้ว่าการอำเภอ เปิ้นก็จะเช็คตรวจสอบ อันเนี้ยคือความเป็นมาตรฐาน ท่านผู้ฟังต้องระมัดระวังเรื่องของการบริจาคนะ ถ้าเข้าบัญชีบุคคลเนี่ยเป็นปัญหา แต่ถ้าเฮาศรัทธาในตั๋วพระนั้น อยากหื้อเปิ้นมีปัจจัยไว้ใจ๊เป๋นก้ารถก้าลา เป๋นก้าเดินทาง ก้าใจ๊จ่ายส่วนตั๋วเปิ้นนะ ซึ่งพระก็มีอยู่แล้วอะ ต๋ามปกติอะนะ เฮาก็เอาโอนเข้าบัญชีเปิ้นไปเลย หื้อเป๋นส่วนตั๋ว แต่อะหยังตี้เฮาทำบุญ ตี้เป๋นกิจจะลักษณะเนี่ย ตี้ไปสร้างนั้นสร้างนี้สร้างโน้นเนี่ย ก็ต้องอันเข้าบัญชีของวัด ของตี้พักสงฆ์ ของมูลนิธิหื้อชัดเจน หลังจากนั้นพระก็จะไปเบิกมา เบิกมาแล้วก็โอนเอาไปหื้อโยมนะ ตี้ฮับเยียะฮับทำโน้นนี่นั่น แล้วก็เอาบิลมา อย่างเงี้ย นี่คือการบริหารจัดการเงินตี้มันโปร่งใส ตี้จริงก็อยากหื้อสำนักงานพระพุทธศาสนามาผ่อมากอยพ่องเนาะ ว่า โอ้ ขนาดวัดน้อยๆ นะ เป๋นตี้พักสงฆ์ยังบ่ได้เป๋นวัดเตื้อเนาะ น้อยๆ เนี่ยนะฮะ ปี๋นึ่งเนี่ย เงินเข้าออกอะก็เป๋นล้าน แต่ว่าอาตมาภาพทำบัญชีชัดเจน เพราะว่ามีลูกศิษย์ตี้เป๋นกรรมการตี้พักสงฆ์เนี่ย อยู่ประมาณสักสี่คน จบบัญชีการเงินมาโดยตรง จากมหาวิทยาลัยราชมงคล จากวิทยาลัยเทคนิค กฟผ. แม่เมาะ จากอาชีวะลำปาง จบบัญชีการเงินมาโดยตรงสามสี่คน แน่นอนว่าสามสี่คนมาทำการเงิน เขาก็มีค่าตอบแทน อันนี้ใจ๊เงินส่วนตั๋วโดยซ้ำไปนะ ใจ๊เงินส่วนตั๋วในการหื้อ ในการบอกเปิ้น เอามาจ้วยกั๋นเน่อ คนละ 300 300 300 อย่างเงี้ยนะ ติดเดือนนึ่งอะ แล้วเปิ้นก็จะมาเช็คบัญชี เปิ้นก็จะมาทำบัญชีนะ เป๋นเดือนๆ เป๋นเดือนๆ ไป ปี๋นึ่งก็จะสรุปว่า โอ้ ปี๋นี้ได้อยู่ประมาณล้านน้อยๆ ได้อยู่ล้านสอง ใจ๊ไปล้านแปด ล้านเก้า อย่างเงี้ย ไอ้ตี้มันเกินเนี่ย ปกติเกินอยู่แล้วทุกครั้งนะ ตี้เกินเนี่ยก็คือเงินส่วนตั๋วของพระ ของอาตมาเนี่ย เอาไปอุดไว้ตรงนั้น เพื่อหื้อมันเดินได้นะ อย่างวัดเนี่ยบ่ค่อยมีตังค์ จะเอาตังค์ไหนมาท่านผู้ฟัง ปี๋นึ่งก็จะได้จากกฐินเตื้อนึ่ง ได้จากผ้าป่าเตื้อนึ่ง ตี้เหลือนอกนั้นก็ระดมทุนก็เอาไปใจ๊กับกิจกรรมนั้นๆ เนี่ยนะ อันเนี้ยควรจะใส่ใจ๋เรื่องนี้นะฮะ ระบุแหมกำว่าทุกวัดต้องทำ แล้วก็ต้องมีใบสำคัญรับเงิน แล้วก็มีบิลมาแนบทุกครั้ง แต่ถ้าเขียนบ่ดายเนี่ย วันนี้เอาไปจ่ายเต้าอี้ ใจ๊เต้าอั้นเนี่ย ใผก็เขียนได้นะ ท่านผู้ฟังเนาะ จ่ายไป 30,000 เนี่ย ตี้แต๊เบิกมา 30,000 จ่ายไป 10,000 เดียว ไอ้ 20,000 เก็บเข้าตั๋วเก่าอะ ก็มีนะ เพราะฉะนั้นเนี่ย มันต้องมีบิลเนาะ มีใบสำคัญรับเงิน มีบิลเนี่ยมาระบุ แล้วก็ใบสำคัญรับเงินหรือบิลนั้นต้องระบุชัดเจนเถิงร้านก๊าจื้ออะหยัง มีเบอร์โทร มีหมายเลขโทรศัพท์ มีหมายเลขบัตรประจ๋ำตั๋วประชาชน มีตี้ตั้งตี้อยู่นะ นี่คือความชัดเจน ทีนี้ร้อยละ 25.42% เปิ้นระบุว่า องค์กรตี้ดูแลพระพุทธศาสนานี่มันอ่อนแอ ขาดประสิทธิภาพในการตรวจสอบป้องกั๋น อันนี้ก็แต๊นะฮะ ร้อยละ 23.74% เปิ้นระบุว่า พระสงฆ์จ๋ำนวนนึ่งบ่อยู่ในหลักธรรมวินัย มีพฤติกรรมก้าวร้าว อันนี้ก็ส่วนนึ่ง เพราะว่าหลังๆ เนี่ย เฮาจะหันขี้เหล้าขี้ยาเข้ามาบวชนัก แล้วก็กระบวนการขัดเกลาวัดเนี่ย แทบจะบ่ค่อยมีเลยนะ คือสังเกตอะ อาตมาภาพสังเกตอะ บวชแล้วก็ โอ้ พิธีบวชนี่ใหญ่โตมโหฬารมากเลย เสี้ยงตังค์เยอะ แห่แหนแตนแต๊กั๋นยังคึ บวช 7 วัน 15 วันนี่นะ บ่ากองบวชแล้วก็ไปอยู่ในวิหาร เจ้าอาวาสก็เอาหนังสือหื้อเล่มนึ่ง ว่า อ่ะ ท่องบทนั้นบทนี้เน่อ ทำวัตรสวดมนต์เจ๊าเย็นเหีย ตี้เหลือก็แม่ตอนก็นอนหลับ พักผ่อนเล่นโทรศัพท์อยู่ในวิหารนั้นนะ ถามว่าถ้าอย่างเนี้ย คนมาบวชจะได้รับการขัดเกลาอย่างใด ตี้พักสงฆ์อาตมาภาพเนี่ย มีระบบการฝึกหัดขัดเกลาคนตี้มีคุณภาพ เพราะว่าคนตี้ผ่านจากการฝึกหัดขัดเกลาตรงนี้ไปแล้วก็ได้ดิบได้ดีหลายคน หลังๆ เนี่ย คนตี้เอาจริงเอาจังกับการบวชนะ เปิ้นนิยมมาตี้นี่ นะ จาวบ้านจาวจองแถวนี้จะฮู้ว่า เมื่อบวชลูกบวชหลานแล้วอยากจะหื้อมีคุณภาพต้องมาไว้ตี้นี่ ก็เริ่มกั๋นตั้งแต่ตี 4 อะ ตื่นทำวัตรสวดมนต์เจ๊า หลังจากนั้นทำความสะอาด ปัดกวาดเช็ดถู บิณฑบาตฉันข้าว 9 โมงนะ เถิง 11 โมงเกิ่ง มาปะกั๋น บ่ได้ปะกั๋น 9 โมงเถิง 11 โมง 9 โมงเถิง 11 โมงเกิ่งเนี่ยปะกั๋น มาเฮียนฮู้เรื่องพุทธศาสนา เรื่องความเป๋นมาของศาสนา เรื่องพุทธศาสนา เรื่องหลักธรรม เรื่องวินัยสงฆ์ จ๋นเถิงกระทั่งตี้ว่าสึกไปแล้วควรจะทำตั๋วอย่างไร ควรจะเยียะตั๋วอย่างใด ในฐานะตี้เป๋นทิดเป๋นบัณฑิต ต๋อนบ่ายนะ บ่ายโมงเถิงบ่าย 4 พักผ่อน บ่าย 5 โมงนะ มาทำความสะอาด ปัดกวาดเช็ดถู บ่าย 4 บ่าย 5 6 โมง มาทำความสะอาดโน่นนี่นั่น แล้วก็ 1 ทุ่ม ทำวัตรสวดมนต์ ฟังโอวาท ปฏิบัติธรรม จดพจน์จ๋นเถิง 3 ทุ่ม อย่างเงี้ย สำหรับคนตี้มาบวช อาจจะต้องได้รับก๋านขัดเกลาอย่างนี้ แต่ว่าทั่วไปเนี่ย มันบ่ได้รับก๋านขัดเกลา อยู่ๆ กั๋นไปบ่ดอกบ่ดายเนี่ย อาล่าสำล่ามีเวลาเยอะ สตางค์เริ่มมีละ มีกิจนิมนต์ลูก ออกไปกิจนิมนต์น่ะ ต๋ามตี้ต่างๆ ไปฮับกิจนิมนต์ โยมก็หุมเหีย หุมเอาพระไปออกกิจนิมนต์นะ แล้วก็พระก็มีเงิน มีเงินก็อยู่บ่ดาย ก็ฟุ้งซ่านวุ่นวายกับป้า เอาเหล้ามากิ๋น เอายาบ้ามาเสพ อย่างเงี้ย มันก็โดนยับสึกปู๊น เป๋นข่าวเป๋นคราว แต่มันเป๋นเรื่องปกตินะ ในศาสนาตี้มันเป๋นอย่างนี้นะฮะ ทีนี้ท่านผู้ฟัง มีอันนึ่ง ร้อยละ 16.72 เปอร์เซ็นต์ เปิ้นระบุว่าญาติโยม ลูกศิษย์จ๋ำนวนนึ่ง ชอบชักนำหื้อพระสงฆ์ประพฤติหรือว่าทำกิจกรรมตี้ผิดหลักธรรมธรรมวินัย และก๋านปกครองภายในวัดบ่มีประสิทธิภาพ ทำหื้อมีข่าวเป๋นประจ๋ำในสัดส่วนตี้เท่ากั๋น เออ นี่มันจริง หลายวัดมันล้มเหลวในระบบก๋านปกครองนะฮะ ล้มเหลว ญาติโยมตี้อยู่รอบวัด บางครั้งบางทีก็ตั๋วดีเหมือนกั๋น ไปจักไปจูงตุ๊เจ้า อย่างตุ๊เจ้าจะกิ๋นเหล้าเมายาเอี้ย แตนตี้ญาติโยมขยมวัดเอี้ย ต้องจ้วยกั๋นห้าม จ้วยกั๋นบอก มันบ่ดีเน่อ ไปรายงานเจ้าอาวาสโน่นนี่นั่นนะ ปากั๋นไปกิ๋นตวยกั๋นเหีย ยาบ้าปากั๋นไปเสพตวยกั๋นเหียเอี้ย มันก็ทำหื้อเกิดความวุ่นวายนะฮะ แถมมานึ่งคือร้อยละ 13.59 เปอร์เซ็นต์ เปิ้นระบุว่า พระสงฆ์จ๋ำนวนนึ่งหลงตั๋วเอง ชอบโฆษณาอภินิหารเกินความจริง อันนี้เข้าข่ายอวดอุตริมนุษยธรรม ว่าวิเศษวิโสอย่างอั้นอย่างอี้นี่นะ อันเนี้ยคือข้อเสียของพระ แล้วก็ข้อเสียของชาวพุทธตวยนะ ตึงอุบาสกอุบาสิกา ป้อจายแม่ญิง เฮาบ่ไปศรัทธาพระอรหันต์ ก็คือไม่ไปศรัทธาผู้หมดกิเลสอะ แต่ไปศรัทธาคนตี้ดูเหมือนว่ามีอิทธิฤทธิปาฏิหาริย์ ซึ่งพุทธศาสนาปฏิเสธเรื่องหมู่นั้น พุทธศาสนาสรรเสริญจิตใจ๋ของคนตี้หมดโลภะความโลภ หมดโทสะความโกรธ หมดโมหะความหลงปู๊น บ่ใจ้ไปสรรเสริญนินทา บ่ใจ้ไปสรรเสริญเยินยอคนตี้มีอิทธิฤทธิปาฏิหาริย์ดลบันดาลหื้อเฮามีความสุข ซึ่งมันไม่เป็นความจริง มันเป๋นไปบ่ได้เนี่ย มันต้องโทษกั๋นตึงสองฝ่าย ตุ๊เจ้าก็ตั๋วดีอย่างนึ่ง ญาติโยมก็ตั๋วดีอย่างนึ่ง แต่ถ้าเฮาเนี่ยบ่ไปหลงกับกำจุกำลวงของคนตี้เปิ้นอวดอุตริมนุษยธรรม กับตุ๊เจ้าตี้อวดอุตริมนุษยธรรม อย่างตุ๊เจ้าดูหมอดูเมื่อ อันนี้ก็เข้าข่ายอวดอุตริมนุษยธรรม ตุ๊เจ้าทักทายว่าอันนั้นบ่ดีเน่อ อันนี้ดีเน่อ เอี้ย อันนี้ก็ผิดอวดอุตริมนุษยธรรมนะครับ เนี่ย นี่ปัญหา แต่โยมศรัทธาพระอย่างอั้นมากกว่าพระปฏิบัติดีปฏิบัติชอบ ตี้บ่สามารถจะดูดวงหื้อใผได้